ޤައުމު މިދާ ހިނދުގަ، މިނިވަން ދިދައެއްގެ ހިޔާ ދަށުގަ. އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރްޙަބާ. އަޅުގަނޑު ޙަސަން ޒިޔާއު. އަދި މިރޭގެ ރާއްޖެ މިއަދު ޕްރޮގްރާމުގަ އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަ އިތުރު ތަފްސީލް ގެނެސްދޭން ބޭނުންވަނީ މިނިވަން 50 ފާހަގަކުރުމަށް ކުރެވެމުންދާ ބައެއް ހަރަކާތްތަކާ ނޫނީ މިނިވަން 50އާ ބެހޭގޮތުން އިތުރު މައުލޫމާތުގެ އިތުރުން، މިއަހަރުގެ މިނިވަން ދުވަސް ފާހަގަކުރުމަށް ހޯމް މިނިސްޓްރީން ރާވަމުންދާ ބައެއް ހަރަކާތްތަކުގެ ތަފްސީލް. އެހެންނަމަވެސް، ތަފްސީލާ އަޅުގަނޑު އާދައިގެ މަތިން ކުރިއަށްދާނީ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު. ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރްޙަބާ ދަންނަވަން. ކުރިން ވެސް އަޅުގަނޑު ދަންނަވާލިހެން މިރޭ ޕްރޮގްރާމުގަ ތިބޭފުޅުންނާ ހަމަ އިތުރު ތަފްސީލް ގެނެސްދޭން ބޭނުންވަނީ މިނިވަން 50އާ އަދި މިއަހަރުގެ މިނިވަން ދުވަސް ފާހަގަކުރުމަށް ކުރެވެމުންދާ ބައެއް ހަރަކާތްތަކާ ބެހޭގޮތުން. މިކަމާ ބެހޭގޮތުން އިތުރު މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑާ ޕްރޮގްރާމުގެ ބައިވެރިވެވަޑައިގަންނަވަން އަޅުގަނޑާ އެންމެ ގާތުން މި އިންނެވީ ވިލިމާލެ ދާއިރާގެ މެމްބަރ އަދި މެޖޯރިޓީ ލީޑަރ އަޙްމަދު ނިހާން ޙުސެން މަނިކް. ދެން މި އިންނެވީ އަރަބިއްޔާ ސްކޫލްގެ ޑެޕިއުޓީ ޕްރިންސިޕަލް އަޙްމަދު ސުލޭމާން އަދި ސްޓޭޓް މިނިސްޓަރ ފޯ ހޯމް އެފެއާޒް ޔޫސުފް ޢަބްދުލް ޣަފޫރު. ތިން ބޭފުޅުން މަރްޙަބާ. އަޅުގަނޑު ފަށަން ބޭނުންވަނީ މިނިވަން 50ގެ ވާހަކައިން. މިނިވަން ދުވަހަކީ ކޮންމެ އަހަރަކު އަޅުގަނޑުމެން ފާހަގަކުރާ ދުވަހެއް. މި ބައެއް ބޭފުޅުން ސުވާލު ވެސް ކުރާނެ ކަންނޭނގެ. އަޅުގަނޑުމެން ކަހަލަ ކުޑަ ގައުމަކުން އަޅުގަނޑުމެން މިނިވަންތޯއޭ؟ އަދި ހަމަ އެއާއެކު ކޮންމެ ދުވަހަކު މިނިވަން، ކޮންމެ އަހަރަކު މިނިވަން ދުވަސް ފާހަގަ ކުރަނީ ކީއްކުރަންތޯއޭ؟ ނިހާން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ހަމަ މި ޕްރޮގްރާމަށް ފަށައިގަންނަމުން ހަމަ އަޅުގަނޑަށް ލިބުނު ފުރުސަތުގަ ހަމަ އިޚްލާޞްތެރިކަމާއެކު ދިވެހި އެންމެހާ އިއްޒަތްތެރި ލޮބުވެތި ރައްޔިތުންނަށް ދިވެހިރާއްޖޭގެ 49 ވަނަ އަހަރު ނިމި، 50 އަހަރަށް މި ފެށިގެންދާ މިނިވަން ދުވަހުގެ ތަހުނިޔާ އަރިސް ކުރުމަށް އަވަސްވެގަންނަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މީކީ ކުޑަ ކަމެއް ނޫން. ގައުމެއްގެ ނިސްބަތުން ދައްކާލަން ކުޑަ ވާހަކައެއް ނޫން. ގައުމު ކުޑަ ބޮޑުތޯ ބެލުމުގެ ނިސްބަތެއް ނޫން މީގެ މުހިންމީކީ. ދުނިޔެ ރަމްޒުކޮށްދޭ މައިގަނޑު ހުރިހާ ކަމެއްގެ އަސްލަށް ބަލާއިރު ހަމަ ވޯޓަކުން ކަންތައްތައް ނިމި، މިސާލަކަށް އަލިފްދާލުގެ މެމްބަރެއް ގޮތުގަ ބެއްޔަސް، އެނޫން ހުރިހާ ހާލަތަކުން ބެއްޔަސް ގައުމު މިނިވަން ގޮތުގަ ދަމަހައްޓާ ގެންދިއުމަކީ އަދި މިނިވަންކަން ހޯދުމަށްވުރެ ކުޑަ ކަމެއް ނޫން. އަމުދުން ގޮންޖެހުން ބޮޑު މިފަދަ ދުނިޔެއެއްގަ ހަމަ ރާއްޖެ މި ފާއިތުވެދިޔަ 49 އަހަރު ތެރޭގަ މިނިވަންކަން ލިބި މިނިވަން ގައުމެއް ގޮތުގަ ތަސައްރަފު ފުދިގެން ހިނގަމުން ދާއިރު، މިނިވަންކަމާ އެކު އެކު އިޤްތިޞާދީ މިނިވަންކަމެއް އަންނަން ޖެހޭ. ރައްޔިތުންނަށް ދުޅަހެޔޮ ކަންތައްތަކެއް ދެކެވެން އެބަޖެހޭ. އަދި މިއަދު ހުޅަނގުން ތައާރަފްކޮށް ދައްކާފަ މި ކިޔާ ޑިމޮކްރަސީގެ ފިޔަވަހިތަކުގަ ހަމަޔަށް ގެންދެވޭތޯ ވެސް ބަލަން އެބަޖެހޭ. އަދި އަޅުގަނޑުމެންގެ އަމިއްލަ އަސާސެއް އެހެން ހުރިހާ ކަމެއްގެ މައްޗަށްވުރެ ބޮޑުކުރަން އަޅުގަނޑުމެން ޖެހޭ އަސާސެއް އެބަވޭ. އިސްލާމް ދީނުގެ އަސްލުތަކާ އުސޫލުތަކާ ޚިލާފު ނުވާ ގޮތެއްގެ މަތިން އޮންނަ ގައުމެއް ގޮތުގަ ވޭތޯ ބަލަން ޖެހޭ. މި ބަހާތައް ފުރިހަމަވެފަ ހުރިތޯ ނެތްތޯ އުފެދޭ ސުވާލު ދުނިޔޭގެ ނިސްބަތުން ދާކަމަށް އަޅުގަނޑު ހިތަށް އަރަނީ، ގަބޫލު ކުރާ ހިތްވަނީ މި ކުޑަކުޑަ މިނިވަން ދިވެހިރާއްޖެއަކީ އިންދު މި މާ ކަނޑުތެރޭގެ މެދުގަ އަލިމުތްތަކެއް ފަދައިން އޮތް މި ކުޑަކުޑަ ދިވެހިރާއްޖެއަކީ ނަމޫނާ ގައުމެކޭ ދުނިޔޭގެ ނިސްބަތުން ކުރާ ކޮންމެ ކަމެއްގަ އަޅާ ކޮންމެ ފިޔަވަޅެއްގަ، ކުރާ ކޮންމެ ހަރަކާތެއްގަ. މިފަދަ ހާލަތެއްގަ، މިފަދަ ވަގުތެއްގަ ހަމަ ގައުމެއްގެ ކޮންމެ ރައްޔިތަކަށް ވެސް ގައުމެއްގެ ނިސްބަތުން އެ ގައުމެއްގެ މިނިވަން ދުވަހާ މެދު ފަޚުރުވެރިވުމަކީ އެމީހެއްގެ އަމިއްލަ އުފަންދުވަހާ މެދު ފަޚުރުވެރިވުން ފަދަ އެ އައިޑެންޓިޓީ ހަމަ ލިބިދޭ ގޮތަށް ލިބިދޭ ހައްގެއް ގޮތުގަ އޮންނަންވީ ކަމެއް. މީ އަޅުގަނޑުމެން ފަޚުރުވެރިކަމާއެކު ބުނަން ޖެހޭ ކަމެއް. މިނިވަން ދިވެހި ގައުމުގެ ރައްޔިތަކަށް ވެތީ އުފާ ކުރަން ޖެހޭ ކަމެއް. އަދި އެ ސަބަބަށްޓަކާ ފަޚުރުވެރިވެ، މިއަދުގެ އާލަތްތަކު ތެރޭގަ، މިސާލަކަށް ޒަމާން ތަރައްގީވެފައި މިންވަރު ހަމައެކަނި އެހެން ބުނެލާ ގޭގެ ކުޑަވަރެއްގެ ޕާޓީއެއް ނުވަތަ ގައުމުގެ މަގެއްގެ މަތީ ހިނގާލުމަށްވުރެ ފުޅާ މުޅި ދުނިޔެ ދައްކާދޭ ވިއުގައި އަޅުގަނޑުމެން މި ދަންނަވަނީ މިއަދުގެ ސޯޝަލް ނެޓްވޯކް، FB، ޓްވިޓާ އަދި އެނޫން ވެސް ޝެއާކޮށްލަން ބޭނުން ހަމަ ކޮންމެ ޕްލެޓްފޯމެއްގަ ފަޚުރުވެރި ދިވެއްސަކަށް ވަމާހޭ ވެފަ ހުރެ އެ ފަޚުރުވެރިކަމާއެކު ދިވެހި ކޮންމެ ރައްޔިތަކު ވިދާޅުވަން ހަމަ ކެރެން ޖެހޭނެ. އަދި އެގޮތުން ފާއިތުވެދިޔަ 49 އަހަރު ތެރޭގަ ހަމަ އަޅުގަނޑު އަލިއަޅުވާލަން ބޭނުން ގައުމު މިނިވަންކަން ހޯއްދެވި ބަޠަލުންނަށް އަދި އެ މިނިވަންކަން ދަމަހައްޓާ މިނިވަންކަމުގެ ތެރެއަށް އިޤްތިޞާދީ މިނިވަންކަމާއެކު ގައުމުގެ ރައްޔިތުންގެ މިނިވަންކަމާ ގައުމުގެ ރައްޔިތުންނަށް ގެނެވެންޖެހޭ އަރުތަޔާ ތަރައްގީ ގެނެސްދެއްވުމަށްޓަކާ މީގެ އެންމެ ދިގު މުއްދަތެއްގަ މަސައްކަތްޕުޅު ކޮށްދެއްވި ކުރީގެ ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ހަމަ އުފަލާއެކު ޝުކުރު ދަންނަވާ. އެމަނިކުފާނަށް ދިވެއްސެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ހަމަ ޝުކުރު އަރިސް ކުރަން. އެމަނިކުފާނާ އެކު އެކުހެން ހަމަ އެއަށްވުރެ ކުރިއަށް ޖެހިލާފަ މިނިވަންކަން ހޯއްދަވާ ދެއްވުމުގެ މަސައްކަތްޕުޅުގަ އެންމެ ބުރަކޮށް އުޅުއްވި ހަމަ މަސައްކަތްޕުޅުތައް ނިންމަވާ ދެއްވި ހަމަ ކުރީގެ ރައީސް މަރުޙޫމް އިބްރާހިމް ނާޞިރާ އަދި އެމަނިކުފާނު އަރިހުގެ މަސައްކަތްޕުޅުގަ ބައިވެރިވެ ދެއްވި ހުރިހާ ބޭފުޅުންނަށް ހަމަ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި މި ހިނދު ދިވެހި އެންމެހާ ރައްޔިތުންނަށް އަޅުގަނޑުމެންނާ އެކުގަ މި ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ރައްޔިތުންނަށް އަދި ހުރިހާ ބޭފުޅުންނަށް ދަންނަވަން. މި ކޮންމެ ބޭފުޅެއްގެ ހަމަ މަސައްކަތްޕުޅުތަކަށް ވެސް ހަމަ އިޙްތިރާމާއެކު ބަލައިގަނެ އަދި ބޭފުޅުން މި ގައުމަށްޓަކާ ކޮށްދެއްވި މަސައްކަތުގެ އަގު ހިތްޕުޅުގަ އެންމެ ފަހު ވަގުތާ ހަމަޔަށް ވަޒަން ކުރައްވަމުން ގެންދަވާށި. އާން ސުލޭމާން އަފްރަޒް ދަރުވާނަ، މި މިނިވަން ދުވަހު ދުވަހުގެ ވާހަކަ ދައްކާ ފާއިތުވި 49 އަހަރު ތެރޭގަ ނޫނިޔާ މިނިވަން ދުވަސް އަޅުގަނޑުމެން ފާހަގަ ކުރަމުން އައިސް މިހާތަނަށް އައިރު ކިހާ ވަރަކަށް އަޅުމެން ދިވެހިންނަށް، އަޅުމެން މި ދިވެހި ޤައުމަށް މިނިވަންކަން ލިބުނު ހާދިސާ ނޫނީ އެކަމާ ބެހޭ މައުލޫމާތު އެނގޭތޯ؟ އަދި ކިހާ ވަރަކަށް ދަރިވަރުންނަށް އެ މައުލޫމާތު ލިބޭތޯ؟ އަލީ ސުލައިމާން. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ފުރަތަމަ އަޅުގަނޑު ހަމަ މި މުނާސަބަތުގަ މިނިވަން ދުވަހުގެ ތަހުނިޔާއާ އަދި ކުރިއަށް އޮތް ފިތުރު ޢީދުގެ ތަހުނިޔާ ދިވެހި އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސް ކުރަން. އެއަށްފަހު ދަންނަވާލާނަން އަޅުމެން މިނިވަން ކަންމަތީގަ ރާއްޖެ މި ކުރަމުންދާ ދަތުރުގަ އަޅުގަނޑު ހިތަށް އަރަނީ މިހާތަނާ ހަމަޔަށް އާއިރުގަ އަޅުގަނޑުމެން މިނިވަން ދައުލަތެއްގެ ހައިސިއްޔަތުން ނުކުރެވެނީ ކޮން ކަމެއްބާއޭ؟ މިނިވަން ދައުލަތެއްގެ ހައިސިއްޔަތުން ކުރަންޖެހޭ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ދަނީ ކުރަމުން. މިސާލަކަށް ކުރުގޮތަކަށް ދަންނަވާނަމަ އިނގޭތޯ، ބޭނުންވާނެ މިނިވަން ދައުލަތަކަށް އޭގެ ރުކުންތަކަށް ބަލާއިރު ވަރަށް ގިނަ ކަންތައް އެބަހުރި. އެއްކަމަކީ އަޅުގަނޑުމެންގެ މިއޮތީ މިނިވަން ބަހެއް. އަޅުގަނޑުމެން ލިޔަނީ މިނިވަން އަކުރަކުން. މިނިވަން އިޤްތިޞާދެއްގެ ވެރި ބައެއް އަޅުގަނޑުމެންނަކީ. އަޅުގަނޑުމެންނަކީ މިނިވަން ދިދައެއް ލިބިގެންވާ ބައެއް. އަޅުގަނޑުމެންނަކީ މިނިވަން ބަހެއް އޮތް ބައެއް. އަޅުގަނޑުމެންނަކީ މިނިވަން އަސްކަރިއްޔާއެއް އޮތް ބައެއް. އަޅުގަނޑުމެންނަކީ މިނިވަން މިކަހަލަ ހުރިހާ ކަންތައްތަކެއް ފުރިހަމަވާ މިނިވަން ދައުލަތެއް އޮތް ބައެއް. މީ އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް އަޅުގަނޑުމެން ހިއްސާކުރަން ޖެހޭ އަދި ކުރަމުންދާ ކަންތައްތައް. އެހެން ނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ ހަމަ އުފަލާ އެކީގަ ދަންނަވަން މި އަޅުގަނޑުމެންގެ ދަރިވަރުން މި ބަލައިގަނޭ. އަޅުގަނޑު އޭގެ ނަތީޖާ ދަންނަވާލާނަން. މިހާތަނާ ހަމަޔަށް ރާއްޖެ މި މިނިވަންކަމާ އެކީގަ 49 އަހަރު ކަޑައްތު ކުރަމުން ދިޔައިރުގަ ކޮބައިތޯއޭ މިނިވަންކަމަށްޓަކާ ދިވެހި ރައްޔިތުން ލޭ އޮހޮރުވާލަން ތައްޔާރު ނުވި ދަނޑިވަޅެއް، ޤުރުބާން ނުވި ކަމެއް. އެހެންވީމަ މި ކަންތައްތައް އަޅުމެންގެ ދަރިންނަށް އަޅުމެން ދާނީ އަޅުމެންގެ ސިލަބަސް ތެރެއިން ކިޔާދެމުން މިހާރުވެސް އަދި ކުރިއަށް އޮތްތާގަވެސް. އަޅުމެންގެ އުފަލެއްކަމުގަ ދެކެނީ އަޅުމެން ދަރިވަރުންނަކީ މި މިނިވަންކަމަށް ހޭލުންތެރިވާ، ހޭލެވޭ، ކުރިއަށް އޮތްތާގަ އަޅުމެން މިއަދު އަދާކުރަމުން މިދާ ވާޖިބުތަކާއި މަސްއޫލިއްޔަތުތައް ފުރިހަމަ އަދާކުރާ ބައެއް ކަމުގަ ވުން. މިސާލަކަށް ދަންނަވާނަމަ އިނގޭތޯ، މާތްވި އިސްލާމް ދީން މީ މިނިވަންކަމާ އެކީގަ އަޅުމެން ތިބެން އަޅުމެންނަށް އޮތް ދީނެއް. އެންމެ ފުރިހަމަ މިނިވަންކަމެއް ލިއްބައިދިނީ މި ދީން، މި ޢަޤީދާ. އެހެންވީމަ، ކުރީގެ ރައީސަކު ވިދާޅުވެފަ ފަދައިން އަޅުމެންގެ މިނިވަންކަން ރަމްޒުކޮށްދިން މައިގަނޑު އަސާސަކީ އިސްލާމީ ޢަޤީދާ. އެހެންވީމަ، އިސްލާމީ ޢަޤީދާގެ މަތީގަ އަޅުމެން ތިބުމަށްޓަކާ އަޅުމެން ސްކޫލްތަކުން ކުރަމުންދާ މަސައްކަތް ސިލަބަހުގަ ހިމެނިފައިވާ ގޮތްތައް ސިލަބަސް ކިޔައިދިނުން މިކަންކަން މީ އަޅުމެންގެ މިނިވަންކަން ދެމެހެއްޓުމަށްޓަކާ އަޅުމެން ކުރަމުންދާ މައިގަނޑު އަސާސްތައް. އެ އަސާސްތައް ދިރުވަން އަޅުގަނޑު މިއަދުވެސް މި ގޮވާލަނީ ޓީޗަރުންނަށް، ސްކޫލްތަކުގެ ވެރިންނަށް، އަދި އަޅުމެންގެ ލޮބުވެތި ރައްޔިތުންނަށް، އަޚުންނާ އެންމެހާ އުޚްތުންނަށް. ޔޫސުފް، އަޅުގަނޑު ފުރުސަތު އަރުވާނަން. މި މިނިވަން 50ގެ ވާހަކަ ހަމަ އިތުރަށް އަޅުމެން މި ބޭފުޅުން ލައްވާ ދައްކާނެ. އެހެން ނަމަވެސް އޭގެ އިތުރަށް މިފަހަރުގެ މިނިވަން ދުވަސް ފާހަގަކުރުމަށް ހޯމް މިނިސްޓްރީން ހަމަ ގިނަ ހަރަކާތްތަކެއް ރާވާފަ ވަނީ އެހެންނޫންތޯ؟ މިއަހަރުގެ މިނިވަން ދުވަސް ފާހަގަކުރުމަށް ރާވާފަ ހުރި މައިގަނޑު ހަރަކާތްތަކަކީ ކޮބައިތޯ؟ ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މި މިނިވަން ދުވަހުގެ އެންމެހާ ހެޔޮއެދުމާ ތަހުނިޔާ ދިވެހި އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް އަރިސްކުރަން. ހަމައެއާއެކު ކުރިއަށް މި ފިތުރު ޢީދުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ވެސް އަރިސްކުރަން. އާދެ، މި އަޅުގަނޑުމެން މިހާރު މިނިވަންކަމުގެ 49 އަހަރު ހޭދަކޮށް، 50 ވަނަ އަހަރަކަށް އަޅުގަނޑުމެން ތައްޔާރުވަމުން ދާއިރު، 49 ވަނަ އަހަރު ފާހަގަކުރުމަށްޓަކާ މާގިނަ ޕްރޮގްރާމްތަކެއް އަޅުގަނޑުމެން ރާވާފައެއް ނުވޭ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ މި 49 ވަނަ އަހަރީ ދުވަސް ފާހަގަކުރުމާއެކު، އަޅުގަނޑުމެން މި ފަށަނީ 50 ވަނަ ރަން ޔޫބީލް ފާހަގަކުރުމުގެ މަސައްކަތަށް. އެގޮތުން އެނގިވަޑައިގަންނަވާ ފަދައިން ގައުމެއް ގައުމެއްގެ ގޮތުގަ މި ފެންނަ އެބަހުރޭ އެކިއެކި ކަންތައްތަކެއް. ހަމައެހެންމެ ގާނޫނު އަސާސީ، 2008ގެ މިއާ ގާނޫނު އަސާސީއާއެކު އަޅުގަނޑުމެންގެ މިނިވަންކަމުގެ ދާއިރާ ވަރަށް ބޮޑަށް ފުޅާވެގެން ހިނގައްޖެ. ހަމައެހެންމެ މިނިވަން ދިމޮކްރާތީ މުޖުތަމަޢަކަށް ގައުމު ފައްކާވެއްޖެ. އެކަމާ ގުޅުންހުރި އެންމެހާ މުއައްސަސާތައް އުފެދިއްޖެ. އެހެންކަމާއެކު މި 50 އަހަރު ފުރިގެން ދާއިރު ދިވެހިރާއްޖޭގެ މިނިވަންކަމަށް މިއޮތީ ދޮންވެ ފައްކާވެފައޭ ބުނުމަކީ ކުށަކަށް ނުވާނެ. އާދެ، މިކަމަށް ތައްޔާރުވުމުގެ ގޮތުންނާ އަދި މިއަހަރު މި ފާހަގަކުރެވޭ އަހަރު 49 ވަނަ މިނިވަން ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން އެންމެ ޚާއްޞަ ކަމެއްގެ ގޮތުގަ މިއޮތީ މާދަމާރޭ 12 ޖަހާއިރު އޮންނާނެ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތު. އެހެންވެ، ދިދަޔަކީ އެ ގައުމެއް އެންމެ ބޮޑަށް ރަމްޒުކޮށްދޭ އެއްޗަކީ. ނަން ނުބުނެ އެއީ ކޮންތަނެއްކަން ދެނެގަތުމަށްޓަކާ އެންމެ މުހިއްމު އެއްޗަކީ ދިދަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މިފަހަރުގެ ޝިޢާރަކީ ޤައުމީ ދިދަ. އެހެންވެ މާދަމާރޭގެ މި ދިދަ ނެގުމުގެ ރަސްމިއްޔާތާ އެކު އަޅުގަނޑުމެންގެ މިއަހަރުގެ މި ރަސްމިއްޔާތު ފެށިގެން މިދިޔައީ. ހަމަ އެއާއެކު އޭގެ އަނެއް ދުވަހު، 26 ވަނަ ދުވަހު ހަވީރު 4 ގަޑި 15ގަ ޖަހާ ބުރެއް މުޅި މާލެ ވަށައިގެން. މި ބުރުގެ ތެރޭގަ މާލޭގެ ހަ ސަރަހައްދަކުން ދިދަ ބަހަމުން ގެންދާނެ. އަދި ހަމަ އޭގެ އިތުރުން މާލޭގަ ހުރި ދައުލަތު، ސަރުކާރުގެ ކުންފުނިތައް، އެ ކުންފުނިތަކުން ހަރަކާތްތެރިވަމުން ގެންދާނެ މާލެ ތެރޭގެ އެކި ސަރަހައްދުތަކަށް އެބޭފުޅުންގެ ވެހިކަލްތަކުގަ އެބޭފުޅުންގެ މުވައްޒަފުން ދިދަ ބެހުމުގެ މަސައްކަތުގަ. މި ހަ ސަރަހައްދުތައް މި ފަށައިގަންނައިރު އަޅުގަނޑު މި ފަށަނީ އެއް ނަންބަރު ފާލަން ކައިރިން. އެއް ނަންބަރު ފާލަން ކައިރިން ފަށައިގެން އައިސް މި އާޓިފިޝަލް ބީޗް ކައިރި ހުންނާނެ އަނެއްކާވެސް ދިދަ ބަހާ ސަރަހައްދެއް. ދެން އެދިޔަ ގޮތަށް ގޮސް މި މިހާރު އުސްފަސްގަނޑު ސަރަހައްދު، ދަރުބާރުގެ ސަރަހައްދު އަނެއްކާ އެއީވެސް ހަމަ ދިދަ ބަހާ ސަރަހައްދެއް. މިކޮޅަށް އައިސް މި ދިރާގު ސަރަހައްދުގަ، ދިރާގުގެ ބޭފުޅުން ދިދަ ބެހުމުގެ މަސައްކަތުގަ ހަރަކާތްތެރިވާނެ. ކަސްޓަމް ސަރަހައްދުގަ ކަސްޓަމްގެ ބޭފުޅުން، ޖަލު ސަރަހައްދުގަ މި ޕްރިޒަންސްގެ ބޭފުޅުން. އެހެންވެ މި ހަ ސަރަހައްދަކުން ދިދަ ލިބެމުންދާނެ. ހަމަ އޭގެ އިތުރަށް އަދި މާލެ ތެރޭގަ ހަމަ ދިދަ ބެހުމަށްޓަކާ އުޅަނދުތަކެއް މަސައްކަތް ކުރަމުން ގެންދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މިފަހަރު މި ފަށަނީ ދިދައިން. މާދަމާ ރޭ ނަގާ ދިދަޔާ އެކު، އޭގެ އަނެއް ދުވަހަކީ ދިދައިގެ އެއާއެކު ބުރުޖަހާ ދުވަސް. އެހެން އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް މާދަމާ ރޭ އަޅުގަނޑުމެން މި ދިދަ ނަގާ ވަގުތަކީ އެއީ މުޅި ރާއްޖޭގަ ވެސް ދިދަ ނަގާ ވަގުތަކަށް ހެދުން. ހަމަ އެގޮތުން އަޅުގަނޑުމެން މިހާރު މި ދަނީ ކައުންސިލްތަކަށް ވެސް އެކަން އަންގަމުން. އެހެން ކައުންސިލްތަކުން ވެސް ވަނީ ތައްޔާރު ވެފަ ހަމަ އެކަމަށް. އެހެން މާދަމާ ރޭ 12 ޖަހާއިރު މި 49 އަހަރު ނިމި 50 ވަނަ އަހަރަށް އަޅުގަނޑުމެން ފަށާ ވަގުތު. އެހެންވީމަ 50 ވަނަ ރަން ޔޫބިލް ފާހަގަކުރުމަށްޓަކާ ފުރަތަމަ މަސައްކަތަކީ މާދަމާ ރޭ މި ނަގާ ދިދަ ނެގުމުގެ މަސައްކަތް. އަޅުގަނޑު ނިހާން ފުރަތަމަ ނިހާން ފާހަގަކުރައްވާ ސޯޝަލް މީޑިއާގެ ވާހަކަ އަދި ސޯޝަލް މީޑިއާގަ މި ހިޔާލު ފާޅުކުރައްވާ. ބައެއް ބޭފުޅުން ފާހަގަކުރައްވާ ކަމަކީ ރާއްޖެ ސިޔާސީ ގޮތުން ތަފާތު ބަދަލުތަކެއް އައިސް ޑިމޮކްރަސީ އާލާވެ ނޫނީ ޑިމޮކްރަސީ ރާއްޖޭގަ އަށަގެންނެވެންދާ ވަރަކަށް ރާއްޖޭގެ ޒުވާނުންގެ މެދުގަ ނޫނީ މިހާރު އުފެދިގެން މިއަންނަ ޖީލުގެ މެދުގަ މިނިވަންކަމާ ރާއްޖޭގެ ގައުމިއްޔަތާ ދޭތެރޭގަ އޮންނަ ލޯބި ކުޑަވަމުންނޭ ދަނީ. ގަބޫލު ކުރެއްވޭތޯ އެހެން؟ ވަރަށް ބޮޑު ހީނަރުކަމެއް. އެއީ ހިތާމައަކީ، އެ ހިތާމަ އަލުން ފިލުވާލާފަ ރަނގަޅުކުރަންވީ ވަގުތު އައިސް މި ޖެހެނީ އަޅުގަނޑުމެންނަށް މި ހަމަ 50 އަހަރު ގައުމެއްގެ ނިސްބަތުން މިނިވަންކަމުގަ އަޅުގަނޑުމެން މި ފައްޓާ ފުރަތަމަ ފިޔަވަޅު. ދެންމެ އިއްޒަތްތެރި ސްޓޭޓް މިނިސްޓަރ ވިދާޅުވި ދެން ދިވެހި ޤައުމީ ދިދައިގެ ކުލަވަރު މި ދިދަ ފެނުމާއެކު މި ދިވެއްސެއްކަމަށް އިޙްސާސް ކުރެވޭ އެ އުފާވެރި އުފާ އިނގޭތޯ. އަޅުގަނޑު ހަމަ ނަކަލު ކޮށްލާ ހިތް އެބަވޭ ތި ވިދާޅުވި ވާހަކައިގެ އަލީގަ ވޭތުވެދިޔަ ހަތެއް ނުވަތަ އަށެއްކަ އަހަރު ތެރޭގަ މި ގައުމު ގައުމިއްޔަތާ އެ ވެދާނެ މި ހަމަ މިދަންނަވާ ޑިމޮކްރަސީގެ ކުލަވަރު ހުޅަނގުން ފަރުމާކޮށްފަ އޮންނަ ގޮތަށް އަޅުގަނޑުމެން އެ ކޯޓު ލާން ވެއްޖެ ކަމުގަ ވާނަމަ އެ އިޙްސާސް ނުކޮށް ނުދާނެ ދުނިޔޭގެ އެއް ގައުމުވެސް. އަޅުގަނޑު އަޚް ދެންމެ މިތާ ވިދާޅުވި ކަންދިމާ ގޮތުން ދިވެހިރާއްޖޭގެ މިއަދު މިދެކޭ ފެހި ގާނޫނު އަސާސީ ވުޖޫދު ކުރުމުގެ މަސައްކަތުގަ ރައްޔިތުން ޚާއްޞަ މަޖިލީހުގެ މެމްބަރުކަން ކުރެއްވި ބޭފުޅެއް އިންނެވި. އެނގިވަޑައިގަންނަވާނެ ރަނގަޅަށް ގައުމުގެ ގައުމިއްޔަތުގެ ބަހާ ހަމަކޮށްދިނުމަށްޓަކާ ކުރަންވީ މަސައްކަތް އަތުރާލުމުގެ ފުރަތަމަ ބާބުގަ މިއިންނަނީ ދިވެހި ޤައުމު ބަޔާން ކޮށްދީފަ. އަދި ޖަދުވަލުގަ ދިވެހިރާއްޖޭގެ ދިދަޔަށް ދަންދެން ހިމަނަން ޖެހުނު ހިސާބާ އެ މަސައްކަތު ތެރޭގަ އެބޭފުޅުން އުފުއްލެވި ތަކުލީފުގެ ވާހަކަ ރެކޯޑް ކުރެވި ރައްކާ ކުރެވިފާނެ. އަޅުގަނޑު ހިތާމަޔާއެކު ދަންނަވަން އަޅުގަނޑުމެން ގައުމީ މަޖިލީހަށް ދިވެހިރާއްޖޭގެ ބޭނުން ކުރަމުން ދިޔަ މިދެންނެވި ދިދަ ރައްޔިތުންގެ މަޖިލީހުން އެހެން ގޮތަކަށް ބަދަލު ކުރުމަށް އެދި ހުށައެޅިގެން ދިޔަ މަންޒަރު ފެނިގެން ދިޔަ ހިތާމައިން ހަމަ ކަރުނައެޅި ދުވަހެއް ގޮތުގަ. ހަމަގައިމުވެސް އަޅުގަނޑު އެ އިޙްސާސް މިއަދުވެސް އެބަހުރި. ދެންނެވި ހަތް އަހަރު ދުވަހުގެ ތެރޭގަ، ގާތްގަނޑަކަށް އަށެއްކަ އަހަރު ތެރޭގަ ސޯޝަލް މީޑިއާ ދިވެހިރާއްޖެ ބޮޑަށް ތައާރަފްވެ، އަދި އޭގެ ހަމަ ބޭނުންތަކުގެ ބޭރުން ދިވެހި ވިއުގައިގެ ތެރެއަށް ދިވެހި ޒުވާނުން އެކި ޚިޔާލުގެ ތެރެއަށް ޖެހިގެން ދިޔަ ވަގުތު ގެއްލިގެން ދިޔަ އެންމެ ބޮޑު އެކައްޗަކީ ދިވެހި ގައުމިއްޔަތުގެ މިދެންނެވި ކަހަލަ ބަހާތައް. ސުލައިމާން ވިދާޅުވި ފަދައިން ދިވެހިންގެ އަމިއްލަ ބަހެއް، އަމިއްލަ ލިޔަން އަކުރެއް އެބައި. މީ ވަރަށް ވަރުގަދަ އައިޑެންޓިޓީއެއް. 1978 ވަނަ އަހަރު ދިވެހިރާއްޖޭގެ ގައުމާ ރައީސް މައުމޫނު ހަވާލުވެވަޑައިގެންނެވި ދިވެހި މިނިވަންކަމުގެ ވަގުތުތަކެއް މިދަނީ ގުނަމުން. ތެދެއްމެ 65، 26 ޖުލައިގަ އަޅުގަނޑުމެންނަށް މިނިވަންކަން ލިބުނު. ނަމަވެސް އޭރު ދިވެހިންގެ ބަސް ދިވެހިންގެ އަތުން ގެއްލި، މާލެއަށް ނިސްބަތް ކުރާ ކަމުގަ ވާނަމަ ގާދޫކޮލުން ގެއްލި ގެއްލި އޮއްވާ ލެޓިނުން ލިޔެލިޔެމުން ދަނިކޮށް ރައީސް މައުމޫނު އަލުން ބަލުން ގެނެސްދެއްވި. އަވަށްޓެރި މެލޭޝިޔާ މެދު ވިސްނާވަޑައިގަންނަވާ މިއަދު އެމީހުންގެ ބަސް ލެޓިނުން ލިޔަން ޖެހޭތީ ވީ ދައްޗާ ތުރާލާ ތަކުލީފުގެ ވާހަކަ މުޅި މެލޭޝިޔާގަ ދެކެވި ދެކެވި އޮއްވާ މިނިވަން މެލޭޝިޔާގަ އެއް ބަހާ ވާނެކީ މިނިވަންކަމުގެ އެ މިދެންނެވި ރީތި އެއް ސިފަ ގެއްލިގެން ދިޔަ ކަމުގެ ވާހަކަ މިއަދު އެބަ ދެކެވޭ. ލެޓިނުން ލިޔެލަން މި ޖެހެނީ. އަޅުގަނޑުމެންނަށް ހަމަ އެބަ މި ފުރުސަތު އަޅުގަނޑުމެންގެ ގައުމުގެ ބަހުން މާދަމާވެސް ކުރިއަށް ދިޔުމަށް. ދިވެހި އެޕްލިކޭޝަންތައް އުފައްދަވާ ފަރާތްތަކަށް ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާލަން މިއަދުގެ މި ސާއަތުގަ މިހެން މި ވާހަކަ ދައްކަން ފުރުސަތު ލިބިގެން ދިޔައިމަ، އެންޑްރޮއިޑް އެޕްލިކޭޝަންތަކާ އަދި އެޕްލިކޭޝަންތަކާ އައިއޯއެސްތައް ލިޔުއްވުމަށް ކުޅަދާނަ ބޭބޭފުޅުން އެބަ އުޅުއްވާ ދިވެހި ޒުވާނުންގެ ތެރޭގަ. އަޅުގަނޑުމެންގެ އަތްމަތީ ފޯނުތަކަށް ފަސޭހައިން މިފަދަ ޕްރޮގްރާމްތައް ޑައުންލޯޑް ކޮށްލެވޭ. މިފަދަ ޕްރޮގްރާމްތައް ދިވެހިން އުފެއްދުމަށް އަޅުގަނޑު ހަމަ ދިވެހި ޒުވާނުންނަށް ދިވެހި ޤައުމިއްޔަތުގެ ބަހާ ރައްކާތެރިކޮށް ދެމެހެއްޓުމަށް އެބޭފުޅުންގެ ޒިންމާގެ އެއްބައިކަމަށް ޤަބޫލު ކުރައްވައިގެން މި މަސައްކަތްޕުޅަށް ފައްޓަވާނެ. ދެންމެ ސްޓޭޓް މިނިސްޓަރ ވިދާޅުވި ދިދައިގެ ވާހަކަ. އަޅުގަނޑުމެން ޤައުމުން މި ސިޔާސީ ކުލަވަރު އައުމާ ވިދިގެން ޚާއްޞަކޮށް މަލްޓި ޕާޓީ ޑިމޮކްރަސީ ތެރޭގެ އެންމެ ބޮޑު ފޯރިއަކާއެކު ވައިގަ ހިއްޕާލެވުނު އެއްކަމަކަށް ވެގެން ދިޔަ އެމީހަކު ނިސްބަތްވާ ޕާޓީގެ ދިދަ ގޭގޭތަކުގެ އުސްމިނަށް ނަގަމުން ދިޔުން އެމީހުންގެ ގައުމީ ދިދަ މަތިން ހަނދާން ނައްތާލެވި. މި ވާހަކަ ވަރަށް ތަފްސީލުކޮށް، ޑީއާރުޕީގެ ޒައީމުގެ ހައިސިއްޔަތުން، އޭރުގެ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ހައިސިއްޔަތުން އަލްއުސްތާޛް މައުމޫން އަބްދުލް ޤައްޔޫމް ވަނީ ވަރަށް ކުރީކޮޅުގަ ދިވެހި ރައްޔިތުންނަށް ހަނދުމަފުޅަށް ގެނެސް ދެއްވާފަ. ޑީއާރުޕީގެ އާއްމު ބައްދަލުވުމުގަ އަޅުގަނޑު ހަނދާން ބަލިކަށި ނޫން ކަމުގަ ވާނަމަ 22 ވަނަ ބައްދަލު ބައްދަލުވުމުގަ ޣިޔާސްދީނު ސްކޫލުގެ ވާހަކަފުޅު ދައްކަވަމުން އެންމެހާ ޕާޓީގެ މެމްބަރުންނަށް އެދިވަޑައިގެންނެވި އާދޭހާއެކުގަ ތިޔައިން އެއްވެސް ގެއެއްގަ ޑީއާރުޕީގެ ދިދަ ނުނަންގަވާހަރޭ އުސްކޮށް ދިވެހިރާއްޖޭގެ ގައުމީ ދިދަ ތިރިކޮށްފަ. އެއްވެސް ރަށެއްގެ މަލަމައްޗަކުން ދިވެހި ދިދަޔަށްވުރެ އުސްކޮށް ޕާޓީގެ ދިދަ ހުންނާކަށް ތިމަންމަނިކުފާނު ބޭނުންފުޅުވަޑައެއް ނުގަންނަވަމޭ ވިދާޅުވި. އަޅުގަނޑުމެން ތެރެއިން ކިތައް މީހުންތޯ އޭގަ އެ އާދޭހުގަ ހިފީ؟ އަޅުގަނޑުމެން ތެރެއިން ކިތައް މީހުންނަށްތޯ ވިސްނިގެން ދިޔައީ ޕާޓީގެ ފޯރީގަ އަޅުގަނޑުމެން ޣަރަގުވެގެން ދިޔައިރުގަ ގައުމީ ދިދަ އެއްލާލާފަ އަޅުގަނޑުމެންނަށް ހިފުނީ ޕާޓީތަކުގެ ދިދައިގަ؟ ހިތާމައެއް. ނަމަވެސް، މިފަދަ ވަގުތެއްގަ، މިފަދަ ދަނޑިވަޅެއްގަ، 50 އަހަރު އަޅުގަނޑުމެންނަށް ފުރިގެން ދާއިރު މިފަދަ ރަނގަޅު ކަމަކުން ފެއްޓެވީތީވެ، ހޯމް މިނިސްޓަރ، ހޯމް މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރަށާ، މިނިސްޓަރ އުމަރު ނަސީރަށާ އަދި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އޮނަރަބަލް ޔާމީން އަބްދުލް ގައްޔޫމަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވެސް ގޮވާލަން މާދަމާއިން ފެއްޓިގެން އަޅުގަނޑުމެންގެ އެންމެ އަތްމަތީ، އެންމެ ގާތް، އަޅުގަނޑުމެންގެ ހިތުގެ އެންމެ ކައިރި، އަޅުގަނޑުމެން ސޯޝަލް ނެޓްވޯކްތަކުގެ އެންމެ ގިނައިން ފެންނަ އަޅުގަނޑުމެންގެ އަތްމަތީ އެއްޗަކީ އަޅުގަނޑުމެން ގައުމީ ދިދަ ކަމުގަ ހައްދަވާ ދެއްވާށި. ދިދައިގެ ވާހަކަ ވަރަށް ތަފްސީލްކޮށް މި ބޭފުޅުން ވިދާޅުވެއްޖެ. ސުލޭމާން، ތިބޭފުޅުން ހަމަ ގާނޫނު އަސާސީ ހެއްދެވިއިރު، ނިހާން އެ ފާހަގަކުރެއްވިހެން ދިދަ ބަދަލުކުރުމަށް ހުށަހެޅުން ވާހަކަ އޭރު ވަރަށް ބޮޑަށް މީޑިއާގަސް ހަމަ ދެކެވިގެން ދިޔަ ވާހަކައެއް. ކީއްވެގެންތޯ، ކޮންމެ ގޮތެއްވެސް އެ ހުށަހެޅުމަށް ތާއީދު ކުރެއްވި ބައެއް ބޭފުޅުން ވެސް ތިއްބެވި، އެހެން ނޫންތޯ؟ އެއާ އެއްކޮޅަށް ވާހަކަ ދެއްކެވި ބޭފުޅުން ވެސް ހަމަ ސޯޝަލް މީޑިއާއިން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. ކީއްވެގެންތޯ ތިބޭފުޅުން އެއާ ދެކޮޅު ހެއްދެވީ؟ އަދި ކޮބާތޯ އަޅުގަނޑުމެން ދިދަ ބަދަލު ނުކުރަން ވީ ނޫނީ ދިދައިގަ ދިވެހި ދިދައިގަ ބަދަލު ނުވާންވީ ސަބަބަކީ ނޫން؟ އަދި އަޅުގަނޑު ހަމަ މި އުފަލާއެކު ދަންނަވާލަން އިނގޭތޯ، އޭރުގައި ހުށަހެޅުނު ހުށަހެޅުމަށް ބައެއް ބޭފުޅުން ހަމަ ވިދާޅުވާ ގޮތަށް، އަޙްމަދު ނިހާން ވިދާޅުވި ފަދައިން، ބައެއް ބޭފުޅުން ހުށަހެޅުއްވި ގޮތަށް އެހެންނަމަވެސް ގިނަ ބޭފުޅުން އެޔަކަށް ތާއީދެއް ނުކުރެއްވި. އިނގޭތޯ ހަމަ އަޅުގަނޑުމެންގެ ފިކުރާ އެއްކޮޅަށް ހަމަ ގިނަ ބޭފުޅުން ތިއްބެވި މި ދިދަ މީގެ ގޮތުގަ ހިފެހެއްޓުމަށްޓަކާ. ދެން ބަލާލަމާތޯ ފުރަތަމަ ދިދައެއްގެ ބޭނުމަކީ ޤައުމަކަށްޓަކާ ނުވަތަ ޖަމާޢަތަކަށްޓަކާ ނުވަތަ އުއްމަތަކަށްޓަކާ ދިދައެއްގެ ބޭނުމަކީ ކޮބައިތޯ؟ ދިދައަކީ ކޮން ރަމްޒެއްތޯ؟ އެހެންނޫންތޯ؟ ބަލާލާއިރުގަ ހަމަ ޔަގީނުން ވެސް ދިދަ މާނަކޮށްފަ ޢިލްމުވެރިން ވަރަށް ގިނަ ގޮތްގޮތެއް އެބަ. އެގޮތަށް ދިދަ މި މާނަ ކުރަނީ ކޮން ގޮތަކަށްތޯ ވިދާޅުވެފަ އެބަ. އޮންނަ ގޮތުން ކަމަށް ވާނަމަ ދިދައެއް މި ރަމްޒުކޮށްދެނީ ޖަމާޢަތެއް ނުވަތަ ގިނަ ބައެއް ނުވަތަ ޤައުމެއްގެ ފިކުރާ ޚިޔާލާތު، އެބައެއްގެ ޘަޤާފަތާ އާދަކާދަ، އެބައެއްގެ ދީން، އެބައެއްގެ ޤައުމިއްޔަތު، އެބައެއްގެ ވަންތަކަން. އެހެންވީމަ މިކަންކަމަށް ބަލާއިރުގަ ދިވެހި ދިދަ އަޅުގަނޑުމެން ފަޚުރުވެރިވާން ޖެހޭ މައިގަނޑު ސަބަބަކީ ބައްލަވާ ނިކަން މިހާރުވެސް އެންމެ ބޭރު ފަށަލަޔަކަށް މި ހުންނަނީ ދިވެހި ދިދައިގަ ރަތްކުލައިގެ ފަށަލައެއް. މީ މި ރަމްޒުކޮށްދެނީ އަޅުގަނޑުމެން މިތިބީ އަޅުގަނޑުމެންގެ ދީނާ ޤައުމަށްޓަކާ އަޅުގަނޑުމެންގެ ލޭ ޤުރުބާން ކުރާށޭ. އަޅުގަނޑުމެން މިތިބީ އަޅުގަނޑުމެންގެ ނަފްސު ޤުރުބާން ކުރާށޭ. އިނގޭތޯ؟ ދެން އޭގެ ތެރޭގަ މި ހިމަނާލެވެނީ ފެހިކުލަ. ފެހިކުލަ މި ރަމްޒުކޮށްދެނީ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަންވީ އަމަން އަމާންކަމާ ޞުލްޙަޔާ މަޞްލަޙަތު. އަޅުގަނޑުމެން މީ ކޮން ކަހަލަ ބައެއްކަން އަޅުގަނޑުމެންގެ ވަންތަކަން ދަމަހައްޓައިދޭ ރަމްޒަކީ އެ ރަމްޒު. އޭގެ އެތެރޭގަ ފޮރުވިފަ ހުރިހާ އެއްޗަކުން ޙިމާޔަތް ކުރެވިފަ މިއޮންނަނީ ހުދުކުލައިގެ ހަނދުފަޅި. ހުދު މި ރަމްޒުކޮށްދެނީ ކޮންކަމެއްތޯ؟ ހުދު މި ރަމްޒުކޮށްދެނީ އެތަނެއްގަ އޮންނަންވާނެ ހަމަ ޞުލްޙަވެރިކަން، އެތަނެއްގަ އޮންނަންވާނެ އަމާންކަމެއް. ހަނދުފަޅި މި ރަމްޒުކޮށްދެނީ އިސްލާމިއްޔަތު، އިސްލާމީ ޘަޤާފަތާ އާދަކާދަ. މާނަޔަކީ އަޅުގަނޑުމެންގެ ދިދައިން އެބަ ރަމްޒުކޮށްދޭ، އަޅުގަނޑުމެން މިތިބީ އަޅުގަނޑުމެންގެ ލޭ ޤުރުބާންކޮށްގެން ވެސް އަޅުގަނޑުމެންގެ ޤައުމާއި ދީން ޙިމާޔަތްކޮށް ސަލާމަތް ކުރުމަށްޓަކައި އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ކަމަކަށް ނަގާނީ އަޅުގަނޑުމެންގެ ދީނޭ. ދެން ބަލާލަމާތޯ މިނިވަންކަމަށް. ބަލާއިރުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ ޙަޤީޤީ މިނިވަންކަމަކީ އެބައެއްގެ ތެރޭގަ އޮންނަ ޢަޤީދާގެ މިނިވަންކަމެއް. އެބަޔަކު ބޭނުން މިސާލަކަށް އަޅުގަނޑު އުޅެން އަޅުގަނޑު މި ޤަޞްދުކުރާ ދީން އެއީ އަޅުގަނޑު މި އެއްކައުވަންތަ ކަލިމަފުޅު މަތިވެރިކުރާ ދީނެއް، އެ ދީނަށް އުޅުމުގެ މިނިވަންކަމެއް. އެއީ އެ ދީނަށް އުޅުމުގެ މިނިވަންކަން ނެތްކަމަށް ވާނަމަ ޙަޤީޤީ މިނިވަންކަމެއް ނެތޭ. އިނގޭތޯ؟ މިސާލަކަށް ބަލާލަމާތޯ އަޅުގަނޑުމެންގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތު މިހާތަނާ ހަމަޔަށް ދެމިގެން ދިޔުމުގެ މައިގަނޑު ސަބަބަކީ ކޮބައިތޯ؟ މައިގަނޑު ސަބަބަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަ ޤައުމިއްޔަތުގެ މައިގަނޑު ސަބަބަކީ އަޅުގަނޑުމެން ހިފަހައްޓާފަ އަޅުގަނޑުމެންގެ ޢަޤީދާގެ މަތިވެރިކަން. އަޅުގަނޑުމެން އެންމެންނަކީ އެއް ޢަޤީދާގެ ބަޔަކަށް ވާކަން. މިހެން ނުވެއްޖެ ކަމަށް ވާނަމަ ކޮބައިތޯ މިނިވަންކަމަށް ލޮޅުންއަރާ ސަބަބަކީ؟ އަވަށްޓެރި ޤައުމުތަކުން މިހާރު ފެންނާނެ. ކިހިނެއްތޯ ވެގެން ދަނީ؟ އެއްބަޔަކު އަނެއްބަޔަކު މުދަލުގަ ހުޅުޖަހާ، އެއްބަޔަކު އަނެއްބަޔަކު ގެދޮރު ތަޅާ ސުންނާފަތިކޮށް، މިކަންކަން ވެގެން ދަނީ. އަދި މިވަރު ދުރަށް ޖެހިލާ މިސާލަކަށް ޢަރަބި ޤައުމުތަކަށް ބަލާލާ މިއަދު ފަލަސްޠީނުގަ ކޮންފަދަ ޙާލެއްގަތޯ އުޅެމުން ދަނީ؟ މީ ކީއްވެގެންތޯ؟ މީ ޢަޤީދާޔާ ފިކުރުގެ ތަފާތުކަން ހަމަ ވާގޮތް. އެހެން އަޅުގަނޑުމެންގެ ދިދައިން އަޅުގަނޑުމެންނަށް މި ލިއްބައިދެނީ މި ހުރިހާ ގޮތަކުން މި ހަދިޔާ، މި ރަމްޒު އަޅުގަނޑުމެން ކޮށްދޭ އެބަ. އެހެންވީމަ އެ ސަބަބަށްޓަކާ އަޅުގަނޑުމެންގެ ދިދަ އަޅުގަނޑުމެން ޖެހޭ މިހާރު އެގޮތަށް ޙިމާޔަތް ކުރުމަށްޓަކާ މަސައްކަތް ކުރަން. ދިދައިގެ އިތުރުން ތިބޭފުޅުން ގާނޫނު އަސާސީ މި ލިޔުއްވިއިރު ތިބޭފުޅުންނަށް ކުރިމަތި ވި އެއް ސުވާލު، ރާއްޖޭގެ ގާނޫނު އަސާސީގަ ލިޔަން ވާނެތޯ ރާއްޖޭގަ އޮންނަން ވާނެ ހަމައެކަނި އިސްލާމް ދީންތޯ؟ ދީނުގެ ވާހަކަ ކުރިން ވެސް ސުލޭމާން ފާހަގަކުރެއްވި. ހަމަ އެ ސުވާލު އަޅުގަނޑު ހަމަ ކޮށްލަން ބޭނުންވޭ. ކިހާ ވަރަކަށް އަޅުގަނޑުމެން ގައުމިއްޔަތާ ގުޅުން ހުރި ނޫނީ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ މިނިވަންކަމާ ގުޅުން ހުރި އެއްޗެއްތޯ އަޅުގަނޑުމެންގެ އިސްލާމް ދީނަކީ؟ އާދެ، ޝައްކެއް ވެސް ނެތް އިނގޭތޯ ފިކުރާ ޚިޔާލާތަކީ އިންސާނުންގެ ތެރޭގަ ތަފާތުވާނެ އެއްޗެއް. އެހެންނަމަވެސް އެ ފިކުރާ ޚިޔާލާތު އެއްގޮތްކޮށްދޭ މައިގަނޑު އެއްޗަކީ އިންސާނާގެ މި ގަބޫލުކުރާ ޤަބޫލުކުރުން. މި އިންސާނާގެ ޢަޤީދާ. މި ޢަޤީދާ ތަފާތުވެއްޖެ ކަމަށް ވާނަމަ އެ ތަފާތުވެގެން ދަނީ ބައިބަޔަށް. އެ ތަފާތުވެގެން ދަނީ މުޖުތަމަޢު، އެ މުޖުތަމަޢު ބައިބަޔަށް އެޅިގެން ދާނެ. އެ ފަހުން އެބައެއްގެ ތެރޭގަ އުފެދޭނެ ހަމަނުޖެހުން، އެ ހަމަނުޖެހުން ފެތުރިގެން ގޮސް ބަދަލުވެގެން ދާނެ ތަޅާފޮޅުމަކަށް. ކުޑަކުޑަ މިސާލެއް ދަންނަވާލާނަން އިނގޭތޯ. އަޅުގަނޑުމެންގެ މުޖުތަމަޢު މީގެ ކުރީގަ މީގެ ކުރީގަ، ތަންކޮޅެއް ކުރީގެ ދުވަސްވަރަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ނެތޭ ތަފާތު ފިކުރެއްގެ ބަޔަކު، ތަފާތު ޢަޤީދާއެއްގެ ބަޔަކު. އަޅުގަނޑުމެން ތެރޭ މިވަނީ އެއް ޢަޤީދާއެއްގެ އެއް ފިކުރެއްގެ ބައެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ތެރޭ ހުޅަނގުގެ ލާދީނީ ފިކުރުގެ އޮއެވަރުތަކާ މިކަންކަން އަންނަމުން ދިޔަ ވަރަކަށް، މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެސް ވަރަކަށް ފިކުރާ ޚިޔާލާތު ޢަޤީދާގެ ގޮތުން ތަފާތުވޭ. އޭގެ ނަތީޖާއަކަށް ވަނީ ކޮންކަމެއްތޯ؟ އަޅުގަނޑުމެންގެ ތެރޭގަ އެއްކަލަ ލާދީނީ ފިކުރުތައް ވަނުމުގެ ސަބަބުން އޮންނަ ހަމަނުޖެހުންތައް އުފެދިގެން ދިޔުން. އޮންނަ ފިކުރުގެ ތަފާތު ކަމުގެ ސަބަބުން އަޅުގަނޑު ތެރޭގަ ހަމަނުޖެހުން، އެ ހަމަނުޖެހުން ބަދަލުވެގެން ދަނީ މިސާލަކަށް މާރާމާރީއަކަށް، ތަޅާފޮޅުމަކަށް. އެއްބަޔަކު އަނެއްބައެއްގެ ފުރާނަ ދުއްވާލަން ވެސް ޖެހިލުމެއް ނުވޭ. އެހެންވީމަ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ދީނުގަ ހިފަހައްޓަންވީ އެއް ޢަޤީދާގެ ވެރި ބަޔަކަށް ވާންވީ. އެހެންވީމަ މި ސަބަބަށްޓަކާ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެން ޤާނޫނު އަސާސީގަ ވެސް އެކަން ހިމަނަން، ދިދައިގަ ވެސް އެކަން ހިމަނަން، މިކަންކަން ހިމާޔަތް ކުރުމަށްޓަކާ ކުރެވެން އޮންނަ ކޮންމެ ކަމެއް ވެސް ކުރަން. އަޅުގަނޑު ޔޫސުފް ފުރުސަތު އަރުވާނަން. އާދެ، މި އަޙްމަދުގެ ވާހަކަފުޅުގަ ދެން ދިދައާ ބެހޭގޮތުން މި ޤާނޫނު އަސާސީގެ ފުރަތަމަ ބާބު ޚާއްޞަ ކުރެވިފަ މިވަނީ އެންމެ ޤާނޫނު އަސާސީގެ ޚާއްޞަ 15 ކަމެއްގެ މައްޗަށް، 15 އަސާސެއްގެ މައްޗަށް. އެ 15 އަސާސުގެ ތެރޭ ހިމެނޭ އެއްޗެއް ދިދަޔަކީ. އެ 15 އަސާސުގެ ތެރޭ 12 ވަނަ އަސާސަކީ ދިވެހި ދިދަ. އޭގެ ތެރޭ މި ހިމެނެނީ މި އިސްލާމް ދީނާ، އެ ދިދަޔާ، މިހެން ގޮސް ހުންނަ 15 އަސާސެއް. އެއީ އެއްވަނަ ބާބު ޚާއްޞަ ކުރެވިފަ މިއޮންނަނީ ދައުލަތާ ވެރިކަމާ ރައްޔިތުންނާ. މި މައުޟޫގެ ދަށުގަ މި އޮންނަނީ މި 15 ކަންތައްތައް ހިމަނާފަ. އޮތްއިރު އޭގެ ހިމެނޭ ކަމެއް ދިދަޔަކީ. އެހެންވެ ދިދަޔަކީ ހަގީގަތުގަ އެ ގައުމެއް ރަމްޒު ކުރުމުގަ އެ ގައުމެއްގެ ނަން ނުބުނެ ހަމައެކަނި އެނގޭނެ އެއްޗަކީ ދިދަ. އެހެންވީމަ ދިދަ އަޅުގަނޑު މިފަހަރު ނަގައި މިއުޅެނީ ނިހާނުގެ ވާހަކަފުޅުގައި ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެން މި ދިވެހި ދިދަޔާ މެދު ނުވަތަ ޤައުމީ ދިދަޔާ މެދު ބަހައްޓަންޖެހޭ އިޙްތިރާމާ ޤަދަރު ވަރަށް ބޮޑަށް ކެނޑިގެން ހިނގައްޖެ. މިދިޔަ ދުވަސްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ދިދަޔާ މެދު ކޮންމެސް ވަރަކަށް އިހުމާލު ވެވިއްޖެ ދަންނަވަން ޖެހޭ ހިސާބު. އެއީ ޤައުމީ ދިދަޔަށް ބެލުމެއް ނެތި ބައެއް ދިދަތައް ޤައުމީ ދިދަޔަށްވުރެ މާ މައްޗަށް ނަގާ، އަނެއްކާ އެ ދިދަތައް މާގިނައިން ގެންގުޅޭއިރުވެސް އަޅުގަނޑުމެންގެ ޤައުމީ ދިދަ އެއްވެސް ވަރަކަށް ނުގެންގުޅެވި، ޤައުމީ ދިދަ ވީތަނެއް ނޭނގި ގޮއްސަ މިއޮތީ. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެންގެ ވިސްނުމަކީ މި ކުރިއަށް މި ފެށޭ އަޅުގަނޑުމެންގެ މިނިވަންކަން 50 އަހަރު ފުރޭއިރު، ޤައުމީ ދިދަޔަކީ އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް އާއްމު އެއްޗަކަށް ހެދޭތޯ މަސައްކަތް ކުރުން. އެގޮތުން މިހާރު އަޅުގަނޑުމެން މި ފަށައިގެން މިއުޅޭ މަސައްކަތުގަ މާދަމާއިން ފެށިގެން ވެސް އަޅުގަނޑުމެންގެ އެދުމަކީ ދަތުރުކުރާ ދޯންޏެއް ވިޔަސް، އަދި އޮފީހެއް ވިޔަސް، އަދި މަސައްކަތްކުރާ އެހެން ތަނެއް ވިޔަސް، ވީހާވެސް ގިނައިން މި ދިދަ ގެންގުޅެދެއްވާށޭ. ދިދަޔަށް އަދާކުރަންޖެހޭ އިޙްތިރާމް ފުރިހަމައަށް އަދާކޮށްދެއްވާށޭ. އަޅުގަނޑުމެން މާދަމާ ނޫން އަނެއް ދުވަހު 26 ވަނަ ދުވަހު މި ދިދައިގެ ބުރު ނިމުނީމަ ވެސް ބިންމައްޗަށް ދިދައެއް ވެއްޓިފަ އޮތަސް، އެ ދިދައެއް ނަގާ، އަޅުގަނޑުމެން އެ ދިދަޔަށްޓަކާ އަދާކުރަންޖެހޭ އިޙްތިރާމް އަދާކޮށްދެއްވާށޭ. އެއީ ޤައުމީ ދިދައެއް، އެއީ އަޅުގަނޑުމެން ޤައުމު ރަމްޒުކޮށްދޭ އެއްޗެއް. އެހެންވީމަ، އެއަށް ހުރިހާ ކުދިން، އަދި ކުދިން ވެސް، ރައްޔިތުން ވެސް، އެންމެ ބޭފުޅުން މި ދިދަޔަށް ކުރަންޖެހޭ އިޙްތިރާމް އަދާ ކުރުމާއެކު، ވީހާ ގިނަ އެއްކޮށް މި ދިދަ ބޭނުންކޮށްދެއްވާށޭ. އަޅުގަނޑު ނިހާން ފުރުސަތު އަރުވާނަން. މި ދެބޭފުޅުން ފާހަގަ ކުރެއްވިހެން ދިދަޔަށް މި އިޙްތިރާމް ނުކުރުމުގެ ބައެއް ކަންތައްތަކާ އަދި މި ޚިޔާލު ތަފާތުވުމުގެ ބައިތައް އަޅުގަނޑުމެންގެ ތެރެއިން އައިސް މި އިސްލާމް ދީނާ ނޫނިއްޔާ އަޅުގަނޑުމެންގެ އަގީދާޔާ ދޭތެރޭ ވެސް ބައެއް ފަހަރު ސުވާލު ކުރެވޭ ނޫނިއްޔާ ސުވާލު އުފައްދާ ފަރާތްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބިކަން ހަމަ ގަބޫލު ކުރަންޖެހޭ. ބައެއް ބޭފުޅުން ސުވާލު ކުރައްވަނީ އެ ދަރަޖަ ނޫނީ އެކަން އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތްއިރު ކިހާ ވަރަކަށް ކިހާ މަސައްކަތެއް އެބަ ކުރަން ޖެހޭތޯ، ކުރިން އަޅުމެން އޮތް ދަރަޖަ ނޫނީ، ކުރިން މި އަޅުމެން ކުރި ދިދައެއް ކުރި އިޙްތިރާމްކޮށް، މި އަޅުމެންގެ ތެރޭގައި އޮތް އެކުވެރިކަން އާލާކޮށް، މި އެއްބައިވަންތަ ކުރަން. އަޅުގަނޑަށް ހީވަނީ ހަމަ މި ވަރަށް މުހިއްމު ގައުމީ ފެންވަރުގެ ވިސްނުމަކަށް ވާންޖެހިއްޖެ ކަމެއް. އިނގޭތޯ އަޅުގަނޑުމެންގެ ތެރެއިން ވަޑައިގަންނަވާނެ ފަދައިން 2004ގަ ބަދަލުވެގެން މިއައި ބައެއް ޚިޔާލާތުގެ ތެރޭ، ޚާއްޞަކޮށް މިނިވަން ދިމިޤްރާތީ ބައެއް އުސޫލުތައް ތަޢާރަފް ކުރުމުގެ މަސައްކަތް. ދެން ދުނިޔެ އެއް ހަމަޔަކަށް ގައުމެއް ހިނގަމުން ދާ ކަމުގަ ވާނަމަ، އިސްލާމް ދީނުގެ އަސްލުތަކެއް އެއްވެސް އިރަކު ހުރަހެއް ނާޅާ، ދުނިޔެ އެއްވަރަކަށް ކުރިއަށް ގައުމު ދިޔުމަކަށް. ވަކި އަސާސްތަކެއް ވަކި މިންގަނޑެއްގަ ހިފެހެއްޓުމުގެ މަރުޙަލާ ފިޔަވާ، އަޅުގަނޑުމެންނަށް އޮތީ ހަމަ ގައިމުވެސް ދުނިޔެއާއެކު ކުރިއަށް ދިޔުން. އެ ދާ ދިއުމެއްގަ އަޅުގަނޑުމެންގެ އިސްލާމީ އުސޫލުތައް ދޫކޮށް ނުލާ ތިބުން. އެ ކޮންމެ ގައުމަކަސް ގައުމަކަށް ނިސްބަތްވެގެންވާ ޚާއްޞަ ރަމްޒުތަކެއް، ގައުމީ ނިޝާން، ގައުމީ ދިދަ، ގައުމީ ލަވަ، ގައުމީ ބަސް، މި ހުރިހާ ކާފިޔާތަކެއް މި ހަމަވަނީ އަޅުގަނޑުމެންގެ ގައުމުގަ ހަމަވެފައޭ އަޅުގަނޑުމެން މި ދަންނަވަނީ. މިއިން އެއްޗަކަށް އިހުމާލުވެ އެއްލާލާ، މިކަންމަތިން ހަނދާން ނައްތާލަދީ މިވަރު މާ ބޮޑު ކަންތައްތަކެއް ކަމުގަ ބައެއްކަހަލަ ސިޔާސީ ވިސްނުމާ ފިކުރުތަކާ އަދި ބައެއްކަހަލަ މަޖާ ކަންތައްތައް މީގެ ތެރެއަށް ގެންނަ ވަރަށް ވުރެ ސީރިއަސް ކަމެކޭ އަސްލުގަ ގައުމަކީ. އަޅުގަނޑުމެންގެ މިތިބަ ސިޔާސީ ވެރިން ނެތި ހިނގައިދާނެ. އަޅުގަނޑު މިތިބަ ސިޔާސީ ޕާޓީތައް ވެސް ނެތި އުވި ހިނގައިދާނެ. އެކަމަކު އަޅުގަނޑުމެން ތެރެއިން ކާކަށްތޯ ކެރޭނީ ހަމަ ފަޚުރުވެރިކަމާއެކު ނުކުމެލަން އެ އުސޫލުން، ގައުމު ނެތަސް ތިމަންނިއަށް ހެވޭ. އެ ދުވަހާ ހަމަޔަށް ނާންނަންވީ. އެ ވާހަކަ ވާހަކަ ބުނަން ކެރޭ މީހަކު ނުނުކުންނަންވީ. އެއީ ސިޔާސީ ޕޯޑިއަމެއްގަ ވެސް އަދި ސިޔާސީ ކަމަކާ ގުޅުވައި ނަމަވެސް ވެދިޔަ ކުރު މާޒީގަ އަޅުގަނޑުމެންނަށް ތަކުރާރުކޮށް ފެންނަން އެބަ ހުއްޓޭ. މިދެންނެވި ހަމަ ގެއްލިގެން ދިޔުމުގެ ސަބަބުން ތިޔަ އިޝާރާތް ކުރެއްވި ނުކުތާ ހަމަޔަށް ދިވެހިރާއްޖޭގެ ކަންތައްތައް އައިސްގެން ދިޔަ މަންޒަރު. އެއްބައެއްވަންތަ ރިވެތި އެއް ހުލްގަކުން ދިރިއުޅޭ ބައެއް ގޮތުގަ އަޅުގަނޑުމެން އުޅޭތާ ޒަމާންތަކެއް ވެއްޖެ. ދިވެހިން ބޭރުގެ ގައުމުތަކަށް އަޑު ނީވޭ ހިސާބުގަ ވެސް މަޝްހޫރުވެފަ ވަނީ ވަރަށް ހެޔޮލަފާ ހުލްގު ރަނގަޅު އެކުވެރި ބައެއްގެ ގޮތުގަ. ނަމަވެސް އަޅުގަނޑުމެންގެ މައްޗަށް މި ވޭތުވެދިޔަ ކުރު މާޒީގަ އަލިއަޅުވާލައްވާ ބޭރުގެ ފަރާތްތަކުން ލިޔުއްވާފަ ހުރި ރިޕޯޓްތަކާ އަދި އަޅުގަނޑުމެންނަށް އަމަލު ބައެއް ގޮތުން ބެހެއްޓޭ ހިސާބު ރީއްޗަށް ނަކަލު ކޮށްފި ކަމަށް ފެންނަން އެބަހުރި މިދެންނެވި ގޯސް ރަސްމީ ސިފައިގަ ފެނިގެން ދިޔަ. އެހެންމަ ދައުލަތުގެ މައްޗަށް، ދައުލަތުގެ ތިން ބާރުވެސް އޭގަ ހިމެނޭހެން ހަމަ ޖުޑިޝަރީއާ، ގާނޫނު ހަދާ މަޖިލީހާ އަދި އެގްޒެކެޓިވް ޕަވާ ހިމެނޭހެން މުޅި ދިވެހި ދައުލަތް ރަމްޒު ވާގޮތުގަ ދިވެހި ދިދަޔާ، ދިދަޔާ މެދު އަމަލު ކުރަންވީ ގޮތްތަކާ، ގައުމީ ބަހާ، ބަހާ މެދު އަމަލު ކުރަން ޖެހޭ ގޮތްތަކަކާ، މި ކަންތައްތަކުގެ މައްޗަށް އިހުނަށްވުރެ ބޮޑަށް ސަމާލުކަން ދީ، އެ ވިސްނުން ދިވެހި ޒުވާނުންނަށް ޚާއްޞަކޮށް ގައުމީ ކަރިކިއުލަމް ތެރެއިން އެބަ ދެވޭނެ ގޮތަކަށް ތަރުބަވީ ތައުލީމުގެ މާއްދާތައް ތައާރަފް ކުރެވިގެން ގެނެވޭ ހިނދު އޭގެ ތެރެއަށް މިކަން ދެވެން އެބަޖެހޭ. އަޅުގަނޑުމެންނަށް އެ ފަޚުރުވެރި ޒަމާން އަޅުގަނޑުމެން މިވަނީ ފާއިތުކޮށްފައޭ ދަންނަވަން މިހާރު އެބަ ޖެހޭ. އެއީ އަޅުގަނޑުމެން ކުޑައިރު ކިޔެވިއިރުގަ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މިކަމަށް ދޭންޖެހޭ ސަމާލުކަމާ، އެއްބާރުލުމާ، އެހީތެރިކަމުގެ ވާހަކަތައް. ނަމަވެސް މިދިޔަ ކުރު މާޒީގަ މިދެންނެވި ގޯސްތައް މިހެން ހިނގަން ފެއްޓީމަ އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑުމެން މުޅި ގައުމީ ނިސްބަތުން މި މަސައްކަތް އިސްކޮށްލަން އެބަ ޖެހޭ. ޚާއްޞަކޮށް މިނިވަންކަމަށް 50 އަހަރު ފުރޭ ދުވަހު އަދި އެއާ އެކު އެކުހެން ދިދަ ވާހަކަ އެކަންޏަކު ނޫން. މި މިނިވަންކަން ގެނެސް ދިނުމަށްޓަކާ މަސައްކަތްޕުޅު ކުރެއްވި ފަރާތްތަކުގެ މަސައްކަތް މިވެސް ގާތްގަނޑަކަށް ފޮރުވިފަ އޮންނަ ކަހަލަ މަސައްކަތެއް. ގިނަ ބޭބޭފުޅުންނަކަށް ނޭނގެ ކޮންފަދަ ކަހަލަ ތަކުލީފްތަކެއްކަން ދިވެހިންގެ ލީޑަރުން އުފުއްލަވަން ޖެހުނީ. އަޅުގަނޑުމެންނަކީ އުސޫލެއް ގޮތުން ކޮލޮނައިޒް ކުރެވިފައި، ޖުމްލަ ގޮތެއްގަ ކޮލޯނިއަލް ޕަވަރސްތައް މިތަނުގަ ޕްރެޒެންޓްވެ ނެތް ނަމަވެސް، 100 އަހަރުގެ މުއްދަތަކަށް ގާތްގަނޑަކަށް ބޭރުގެ ޕްރޮޓެކްޓަރޭޓް އެގްރިމެންޓެއްގެ ދަށުގަ ތިބި ބައެއް. 1886 7 ހިސާބުގަ ކުރެވިދިޔަ އެގްރިމެންޓް އިނގިރޭސި އޭރުގެ ދައުލަތާ އެއްކޮށް ކުރެވި ދިގުދެމިގެން އައިސް 100 އަހަރު ނުވަނީސް 1965ގަ އަޅުގަނޑުމެންނަށް މިނިވަންކަން ލިބި ދިޔުމާ ހަމަޔަށް އެ މަސައްކަތްތަކެއް ކުރެވިގެން އެކަން ލިބިގެން އަންނާނެ. އޭރުގެ ދިވެހިރާއްޖޭގެ ވަޒީރުލް އަޢުޡަމް ކަމުގެ މަޤާމުގަ ހުންނެވި ސުމުއްލަ އަމީރުލް މަރްޙޫމް އިބްރާހިމް ނާޞިރުގެ މަސައްކަތްޕުޅާ އަދި އެމަނިކުފާނާ އެކު ތިއްބެވި ބޭފުޅުންކޮޅެއް އެކަމުގެ މަސައްކަތް ކުރެއްވި މިންވަރާ އަދި އެ ކުޑަކުޑަ ދިވެހި ދައުލަތަށް ކެރިފޯރުންތެރިކަމާ ކުޅަދާނަކަން އޮތް ހެއްޔޭ؟ ބަޔަކާ ނުކުމެ ޒުވާބުކޮށްލާ މިއަދު ފަދަ ޒަމާނެއް ނޫން. ސޯޝަލް ނެޓްވޯކް އެއްޗެއް ބުނެލާ ފިލާ ހުރެވޭ ވަރުގެ ޒަމާނެއް ވެސް ނޫން. އެހެން ބުނެވޭނެ ހައިސިއްޔަތު ވެސް ދަވަން ޓެލެގްރާމަކުން ނޫނީ ޓެލެޓެކްސްޓަކުން ކަހަލަ ގޮތަކުން ނޫނީ އެތައް ދުވަހެއްގެ ފަހުން ނޫނީ ސިޓީއެއް ހިސާބު ވެސް އެހެން ޒަމާނަކަށް ރައްދުވާނެ ހިސާބެއް ނޫން. ނަމަވެސް މި ކުޑަކުޑަ ދިވެހިރާއްޖެ މިނިވަންކަން ހޯދާ އަދި މިނިވަންކަމާ އެކު އެކު އަލިފްދާލުގެ މާ އިދާރާގެ ކުރިމަތީގަ ދިވެހި ދިދަ ވިހުރުވާލީ ކޮންފަދަ ފަރިތަކަމާ ހަލުވިކަމާ އެކުތޯ އެ މަސައްކަތްޕުޅަށް އެތަނަށް ވަޑައިގެންނެވި ބޭފުޅުން އެމެރިކާގެ ނިއުޔޯކުގަ އެ މަސައްކަތްޕުޅު ކުރައްވަން އުފުއްލަވަން ޖެހޭނެ ތަކުލީފު އަޅުގަނޑަށް ހީވަނީ ދިވެހިރާއްޖޭ ގިނަ ރައްޔިތުންނަށް ވިސްނާވަޑައިގެން އެބަޖެހޭ. އަޅުގަނޑު ހަނދާން ބަލިނޫންކަމަށް ވަންޏާ ހަމަ މި ޕްރެޒިޑެންޓްވެސް މިވަނީ ދާދިފަހުން އެމެރިކާ ގާތްގަނޑަކަށް ހުރިހާ ސްޓޭޓެއް ކަހަލަ ސްޓޭޓަކަށް ވަޑައިގަންނަވާ. އެތަންތަނުގެ ހާލަތު މި 21 ވަނަ ގަރުނުގެ 2014 ވަނަ އަހަރު ކަންތައް އޮތް ގޮތާ، 1965، 66، 67ގެ ކަންތައް އޮންނާނެ ގޮތާ، އެ މަސައްކަތްޕުޅުތަކަށް އެ ކުރެވިދިޔަ މަސައްކަތަކީ ކުޑަކުޑަ މަސައްކަތެއް ނޫން. އަމުދުން މިފަދަ ޕްރޮގްރާމެއްގެ ވާހަކަ ހަމައެކަނި ދައްކާލާ ހުއްޓާލަންވީ ކަމެއް. ޕްރޮގްރާމެއް ކަނޑައެޅިގެން ބާއްވަންވީ ކަންތައްތައް މި އޮންނަނީ. އެ ވަޑައިގެންނެވި ބޭފުޅުން ދިވެހިރާއްޖޭގެ ދާއިމީ މިޝަނެއްގެ އޮފީސް އިދާރާއެއް އެމެރިކާގެ ނިއުޔޯކުގަ ހޯދުމަށްޓަކާ ކުރައްވަން ޖެހުނު މަސައްކަތާ، ދިވެހި ދިދަ މިނިވަންކަމާއެކު އަލިފްދާލުގެ އެ އިމާރާތު ކުރިމަތީގަ ވިހުރުވަން ކުރި މަސައްކަތުގެ ވާހަކަ ކިތައް މީހުންތޯ ދެއްކި. އަދި އެއާ ވިދިގެން ދެން އައި މަރުހަލާގެ ތެރޭގަ ދިވެހި ޤައުމަށް އެންމެ ދަތި ތަކުލީފުތައް ޖެހުނު ހިނދު ދިވެހިންގެ އެންމެ ގިނަ ދުވަހު ރަން 30 އަހަރަށް ދިވެހިރާއްޖެ ބަދަލުކޮށްދެއްވި ރައީސް އަލްއުސްތާޛް މައުމޫން އަބްދުލް ޤައްޔޫމް ދިވެހިރާއްޖޭގެ ފޮރިން ޕޮލިސީ ބޭރުގެ ޤައުމުތަކުގެ ކުރިމަތީ ގެންގުޅުއްވި ފަރިތަކަމާ ފުރިހަމަކަމުގެ ވާހަކަ ވެސް އަޅުގަނޑުމެން ދައްކަން ޖެހޭ ކަމެއް. ނަން އެލައިން ހަރަކާތެއް ގޮތުގަ ވަކި ކުޑަ ގައުމަކަށްވެ ބޮޑު ގައުމެއްގެ އުނގަށް ވެއްޓި އެ ގައުމު ދޭހާ އެއްޗެއްގަ ދަތްއަޅައިގެން ތިބެން ޖެހޭ ބައެއް ނޫންކަން 30 އަހަރު މި ގައުމު ދައްކާދީފަ ދިޔަ. މިނިވަންނަށް 50 އަހަރު މިވަނީ 49 ފުރިގެން މިދިޔަ. މީގެ ތެރޭ މިދެންނެވި މަރުހަލާގެ ބޮޑު ބައި މިވަނީ ވަރަށް ފަރިތަކަމާއެކު ގައުމުތަކުގެ ކުރިމަތީގަ ދިވެހިރާއްޖެ ދިވެހިންގެ ގޮތުގަ ތަމްސީލުކޮށް ދައްކަވާ. ވަކިތީން އެއްވެސް ގައުމެއްގެ ދަށުވެ އެއްގައުމަކަށް ވެސް ވޯޓު ދޭން ބުނެ އެއްގައުމެއްގެ ފަހަތުން ދުވެ އަޅުގަނޑުމެން ނުދުވަން. މުހިއްމު އަސާސްތައް ދިފާއު ކުރި، ފަލަސްތީނު ދިފާއު ކޮށްދިން ދިވެހި ދައުލަތް. ހަމަ ގައިމުވެސް އެ ވާހަކަތަކެއް ވެސް ދައްކަން ޖެހޭ. މިއަދަކީ އެކަމުގެ އިހްސާސްތައް އަޅުގަނޑުމެންގެ ކޮންމެ ދިވެއްސެއްގެ ހިތުގަ އެންމެ ފުންމިނުން ނަގާ ބިންވަޅު އެޅެމުންދާ ދުވަސް. ގާޒާގެ ނިކަމެތި ކުޑަކުދިންނާ ރައްޔިތުންނަށް އިޒްރޭލުން ދެމުންދާ ނުރައްކާތެރި ހަމަލާ ކުށްވެރިކޮށްލާ ނުވަތަ އިޒްރޭލުގެ ކުރިމަތީގަ އެއްޗެއް ބުނަން ކެރުނު ކުޑަކުޑަ ދައުލަތަކަށް މި ދިވެހި ޖުމްހޫރިއްޔާ، މި ދިވެހި ޤައުމު. މިފަދަ ކަންތައްތަކަކީ މިނިވަންކަމާ އަދި މިނިވަންކަމުގެ ވާހަކަ ދެކެވޭއިރު ގުޅިފަހުރި ވާހަކަތަކެއް. މި ވާހަކަތައް އިހުނަށްވުރެ ބޮޑަށް ދައްކަން އެބަޖެހޭ. ވަރަށް ތަފްސީލްކޮށް ނިހާން ވިދާޅުވި. ނިހާން ފާހަގަކުރެއްވި، މި ބައެއް ބޭފުޅުން ފާހަގަކުރައްވާ އެއްކަމަކީ، މިހާރު މިއޮތް ހާލަތު ބަދަލު ކުރުމަށް މި ދިދައަށް އިޙްތިރާމް ކުރުމާ އަދި ޤައުމިއްޔަތުގެ ވާހަކަ ދައްކާ އެކަމުގެ ނަމޫނާ ވެސް ދައްކަން އެބަޖެހޭ. ހާއްސަކޮށް މި ސިޔާސީ ބޭފުޅުން ނޫނިއްޔާ އެކަން މި ކުރާނެ ކަމަށް ގިނަ ބަޔަކު ގަބޫލު ކުރާނެ ފަރާތްތައް އެކަމުގެ މި ނަމޫނާ ދައްކަން އެބަޖެހޭ. ކިހާވަރަކަށް އެކަން ކުރަން ޖެހޭތޯ ސުލޭމާން؟ ނިޢުމަތު. އާދެ، އަޅުގަނޑު ދަންނަވާނީ ހަގީގަތުގަ އަޅުމެންގެ ދެންމެ ނިހާން ފާހަގަކުރެއްވި ފަދަ އަޅުމެންގެ ހަމައެކަނި ސިލަބަހަކު ނޫން އިނގޭތޯ. އަޅުމެންގެ އުޅުމާ ގުޅުމުން ވެސް އެކަން ދައްކަން އެބަޖެހޭ. އަދި އަޅުމެންގެ ސިޔާސީ ވެރިންނާ، އަޅުމެންގެ އިޖްތިމާޢީ ވެރިންނާ، އަޅުމެންގެ ޢާއިލީ ވެރިންނާ، އަޅުމެންގެ އެހެނިހެން ވެރިންގެ ފަރާތުން ވެސް މިކަން ފެންނަން އެބަޖެހޭ. ހުރިހާ މެމްބަރުން މި ނަމޫނާ ދައްކައިގެން ނޫނީ އަޅުމެންގެ ދަރިންނަކަށް މި ތަރުބިޔަތެއް ނުދެވޭނެ. އިނގޭތޯ ކުޑަކުޑަ މިސާލަކުން ދަންނަވާލާނަން. އަޅުމެންގެ ރާއްޖޭގެ މިނިވަންކަމަށްޓަކާ މަސައްކަތްކުރެއްވި ބަތަލުންގެ މަސައްކަތްޕުޅަށް ބަލާއިރުގަ މިސާލަކަށް ބޮޑުތަކުރުފާނު ވަރުގަދަ ކެޕްޓަނެއް، ވަރުގަދަ ކެޔޮޅެއް، ވަރުގަދަ ބަތަލެއް. އެބޭފުޅާގެ ހުރިހާ މަސައްކަތްޕުޅެއް އެންމެ ބޮޑަށް ކުރައްވާފަ ވަނީ ކޮންކަމަކުތޯ؟ ރާއްޖޭގެ މިނިވަންކަމަށްޓަކާ. އެ ހުރިހާ ކަމަކުން އެބޭފުޅާ ޚިދުމަތް ކޮށްދެއްވީ ރާއްޖޭގެ މިނިވަންކަމަށްޓަކާ. މި ރީތި ނަމޫނާ، މި ރީތި ވާހަކަ އަޅުމެން ކުޑަކުދިންނަށް ހަމައެކަނި ކިޔައިދޭންވީކީ ނޫން، ކިޔައިދިނުމުގަ އަޅުމެން އެބައި ހާސިލު ވާންވީ ގޮތަށް، ހާސިލު ކޮށްދޭންވީ ގޮތަށް، ކުޑަކުދިން އަޅުމެންގެ މުޖްތަމަޢަށްޓަކާ އެފަދަ ބަތަލުންނަށް ހެދުމަށްޓަކާ ތައްޔާރު ކުރަންވީ ގޮތަށް ކިޔައިދިނުމާ އެ ނަމޫނާ ދެއްކުން މީ ކުރަންޖެހޭ ކަމެއް. ހަމަ އެގޮތަށް ރާއްޖޭގެ މިފަދަ ހުރިހާ ބަތަލުންގެ ވާހަކަތައް އަޅުމެން އެބަޖެހޭ މި ކުދިންނަށް ދަސްކޮށްދޭން، ކިޔައިދޭން، ކަރިކުލަމް ތެރޭގަ ހިމަނަން. އަދި ކުދިންނަށް މިކަން އުނގަންނައި ދިނުމުގަ ދެންމެ އެ ވިދާޅުވި ފަދައިން ހަމަ މި ދުނިޔޭގެ މިސާލުތައް ނަގާ، ދުނިޔޭގެ މިސާލުތަކުން އެބަޖެހޭ އަޅުމެން ޢިބްރަތް ހާސިލު ކޮށްދޭން ކުދިންނަށް. މިސާލަކަށް ބޮޑުތަކުރުފާނު ރާއްޖެއިން އުނގެނިވަޑައިގަންނަވާ، ރާއްޖެ އިސްލާމް ކުރެއްވުމަށްޓަކާ، ރާއްޖޭގެ މިނިވަންކަމަށްޓަކާ، ރާއްޖޭގެ އިސްލާމްކަން ދެމެހެއްޓުމަށްޓަކާ ވަޑައިގެން ބޭރުން ތަޢުލީމު ހާސިލު ކުރެއްވި. އެހެންތޯ މިއަދު އަޅުމެން ރާއްޖެ ވަނީ މިނިވަން ތަޢުލީމީ ދައުލަތަކަށް ވެފަ އިނގޭތޯ؟ މިނިވަން ތަޢުލީމީ ދައުލަތަކަށް ވެފަ. މާނައަކީ އަޅުމެންގެ ތަޢުލީމު އަޅުމެން މިވަނީ މިނިވަން ކޮށްފަ. އަމިއްލައަށް އަޅުމެން މިހާރު ރާއްޖޭގަ އެބަ ނަގަން މާސްޓަރ ޑިގްރީ. މާދަމާ ކަންނޭނގެ އިރާދަ ކުރެއްވިއްޔާ އަޅުމެން މި ފަށާނީ ރާއްޖޭ ޕީއެޗްޑީ ނަގަން. މި ލިބުނީ ތަޢުލީމީ މިނިވަންކަމެއް އިނގޭތޯ؟ ހަމަ އެގޮތަށް އަޅުމެން މިއަދު އެކި ގޮތްގޮތުން ބަލާއިރުގަ އަޅުމެންގެ މިނިވަންކަން އަޅުމެން ވަނީ ހޯދާފަ. ކުރިން ދެންނެވި އެކި ބައެއް މިސާލުތައް. އެހެންވީމަ މި ހުރިހާ ކަމެއް އަޅުމެން ދަރިންނަށް އަޅުމެން ކިޔައިދޭން އެބަޖެހޭ. ހަމަ އެގޮތަށް އަޅުމެންގެ މިނިވަންކަމަކީ ކޮބައިކަން، މިނިވަންކަން ދަމަހައްޓަން ކުރަންވީ މަސައްކަތަކީ ކޮބައިކަން، ކުރީގެ ބަތަލުން މިނިވަންކަން ދިރުވާ އާލާކުރުމަށްޓަކާ ކުރޭ މަސައްކަތްޕުޅުތަކަކީ ކޮބައިކަން އަޅުމެން ބަހުންނާއި ޢަމަލުން އެކުދިންނަށް ދަސްކޮށްދޭން އެބަޖެހޭ. މިސާލަކަށް ދެރައަކީ ހިތާމައަކީ ބައެއް ފަހަރު ހަމަ ހިތާމަ ކުރަން ޖެހޭ އިނގޭތޯ، ބައެއް ފަހަރު އަޅުމެންގެ ބައެއް ބޭފުޅުންގެ ފަރާތުން އެބަ ކުދިންނަށް ވެސް އެހެން ފަރާތްތަކަށް ވެސް އެބަ މި މިނިވަންކަމަށް ބުރޫ އަރާ ފަދަ، މިނިވަންކަމަށް ޖޯކު ޖެހޭ ފަދަ، މިނިވަންކަމަށް ހަޖޫ ކިޔޭ ފަދަ ބައެއް ބަސްފުޅުތައް ވަރަށް ދުވޭ. މީ ވަރަށް ދެރަ ކަމެއް، ވަރަށް ހިތާމަހުރި ކަމެއް. އަޅުމެން މިނިވަން ދައުލަތަކަށް ވަންޏާ އޭގެ ފައިދާއާ ލާބަ ކުރާނެ އަޅުމެންނަށް. އޭގެ މަންފާ އޮތީ އަޅުމެންނަށް. މިއަދު އަޅުމެންނަށް މި ގަމީސް ލައިގެން ޓައި އަޅައިގެން މިތާ ތިބެވެނީ އަޅުމެންގެ މިނިވަންކަން މިގޮތުގަ އޮތީތީ. ކިހިނެއްތޯ މި މިނިވަންކަން ނެތް ދައުލަތެއްގަ މިގޮތުގަ އަޅުމެން ޕްރޮގްރާމްތައް ހުށަހަޅާނީ؟ ކިހިނެއްތޯ އަޅުމެން މިގޮތުގަ ތިބޭނީ؟ އެހެންވީމަ ހަގީގަތުގަ މި މިނިވަންކަން މިގޮތަށް ދަމަހައްޓައިގެން އަޅުމެންގެ މުސްތަޤްބަލު އުޖާލާ ކުރުމަށްޓަކާ އަޅުމެންގެ ދަރިން އަޅުމެން ޖެހޭ ވަރަށް ރަނގަޅަށް ތައްޔާރު ކުރަން، ތަރުބިޔަތު ކުރަން. ގޭތެރެން ވެސް، އާއިލާގެ ތެރެން ވެސް، އަދި މުޖްތަމަޢުގެ ތެރެން ވެސް، ޤައުމުގެ ތެރެން ވެސް. މިކަން ކޮށްގެން ނޫނިއްޔާ އަޅުމެންނަކަށް އަޅުމެންގެ މި ބަހާތަކެއް ނަގަހައްޓާ ނުހެދޭނެ. ބަހާތައް ނަގަހައްޓާ ހަދަން އަޅުމެން ބޭނުން ކަމުގަ ވާނަމަ، އަޅުމެންގެ ކަރިކުލަމްގެ އިތުރަށް މިހިރަ ހުރިހާ ދާއިރާއަކުން ވެސް މިކަން އަމަލުން ދައްކަން ޖެހޭ. އަޅުމެން ވަގުތު ހަމަވަމުންދާތީ ޔޫސުފްއަށް ފުރުސަތު އަރުވާނަން، ކޮބައިތޯ ފާހަގަކުރައްވާނެ ކަމެއް، ހާއްސަކޮށް ކުރިއަށް މި ހަރަކާތްތަކާ ބެހޭގޮތުން. އާދެ، މިހާރު މާދަމާރޭ އަޅުގަނޑު މި ފަށާ ހަރަކާތަކީ އެންމެ ޚާއްޞަ ހަރަކާތެއް. ދެން މި ހަރަކާތުގަ މި މުޅި ރާއްޖޭގަ ދިދަ ނެގުމުގެ މަސައްކަތް ފެށުމާއެކު، ދިދަ ނަގާ ނިމުމާއެކު އޮންނާނެ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޤައުމާ މުޚާޠަބު ކުރެއްވުން. އެހެންވީމަ މި ޖަލްސާއަށް ވަޑައިގެންނެވުން އޮތް އެންމެ ގިނަ އަދަދަކަށް ބޭފުޅުން ވަޑައިގަތުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ހަމަ އެއާއެކު މި އަޅުގަނޑުމެން 26 ވަނަ ދުވަހު ހަވީރު މި ބާއްވާ އިވެންޓުގަ ވެސް ހަމަ މި ވީހާ ގިނަ ބަޔަކު އެ އިވެންޓުގަ ބައިވެރިވެ، މުޅި ރާއްޖޭގަ ވެސް މި ހަރަކާތް ހިންގުމަކީ ހަމަ އަޅުގަނޑުމެން އެދޭ ކަމެއް. ދެން އޭގެ ހަމަ އެ ތަނަވަސްކަން ހުރި މިންވަރަކުން އެކަމުގަ ހަމަ ބައިވެރިވުމަކީ ހަމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ހަމަ އެއާއެކު މި ދެންނެވި ގޮތަށް މަސައްކަތުގެ މާހައުލުގައްޔާ އަދި އެހެން އިމާރާތްތަކުގަ ވެސް ވީހާ ބޮޑަކަށް މި ދުވަސްކޮޅު، ޚާއްޞަކޮށް ކުރިމަތީގަ މިއޮތީ ހަފްތާއެއްހާ ދުވަސް ސަރުކާރު ބަންދު ދުވަސްކޮޅެއް. އެހެންނަމަވެސް މި ބަންދު ތެރޭގަ ނަމަވެސް ވީހާވެސް ގިނަ ދިދަ ގެންގުޅެ، ދިދައަށް އިޙްތިރާމް އަދާކުރުމާ އެކު ދިދަ ގެންގުޅެ މި ކަންކަން ކޮށްދެއްވާށޭ. އަދި ހަމަ އެއާއެކު އަޅުގަނޑު މި ފަށައިގަންނަ 50 ވަނަ އަހަރަށް ކުރިމަތިލާއިރު، މި އަހަރަކީ މި ދިދައިގެ އަހަރެއްގެ ގޮތުގަ ހައްދަވާ ދެއްވާށޭ. މީ ދެން ހަމަ ޖުމްލަ ގޮތެއްގަ ދަންނަވާލަން. އަޅުގަނޑު ނިންމާލުމަށް ފަހު ސުވާލު ނިހާނަށް ދަންނަވަން. ސުލޭމާން ފާހަގަކުރެއްވި އަޅުމެންގެ ތެރޭގަ މި މިނިވަންކަމާ ބެހޭގޮތުން ކޮންމެ ގޮތެއް ވެސް މި ޖޯކު ޖެހޭ ފަހަރު އެބަ އާދޭ. ހާއްސަކޮށް ޒުވާނުން، ހާއްސަކޮށް އެ މަސައްކަތް ކުރިން ފާހަގަކުރެއްވިހެން މިނިވަންކަން ހޯދުމަށް މި ވެރިން ނޫނިއްޔާ އޭރު ކުރެއްވި މަސައްކަތް ނޭނގޭ ފަރާތްތަކުން. އެބޭފުޅުން ފާހަގަކުރައްވާ ކަމަކީ ރާއްޖެއަކީ ވަރަށް ކުޑަ ގައުމެކޭ. ހުރިހާ އެއްޗަކަށް ބަރޯސާވަނީ ރާއްޖޭން ބޭރަށޭ. ކާއެއްޗެހިވެސް ރާއްޖޭން ބޭރުންނޭ އެތެރެކުރަނީ. އެހެން ކަމެއް ބޭނުންވިޔަސް ރާއްޖޭން ބޭރަށޭ، ރާއްޖޭގެ އެހެން ގައުމުތައް، ދުނިޔޭގެ އެހެން ގައުމުތަކަށޭ ރާއްޖޭން ބަރޯސާވަނީ. މި ފައިސާ ހޯދަން ޖެހުނަސް، މި އެހީތައްވެސް މި ލިބެނީ ރާއްޖޭން ބޭރު އެހެން ގައުމުތަކުން. އެހެންވީމަ މިނިވަން، ފުރިހަމަ މިނިވަން ގައުމެއް ހެއްޔޭ ރާއްޖެއަކީ؟ އެ ސުވާލު އެބަ އުފައްދާ. ކޮބާ؟ އެ ސުވާލަކީ ހަގީގަތުގަ ބަޔަކު އިމްޕްލާންޓް ކުރުވާ ސުވާލެކޭ. ވަކި ގޮތަކަށް ފުރާނަލައިގެން އޮޔާ އައިސް ލައްގާ ސުވާލެއް އެ ސުވާލަކީ. ދިވެހި ދައުލަތް ދިވެހިންގެ ގޮތުގަ ތިބޭތާ ކޮން ޒަމާނެއްތޯ؟ ދިވެހި މިނިވަން މުސްތަގިއްލު ގޮތެއްގަ ކޮން ޒަމާނަކުތޯ؟ އެންމެ ކުޑަމިނުން ދެންމެ އިޝާރާތް ކުރެއްވި ފަދަ ބޮޑުތަކުރުފާނު ނުކުންނަވާ ޕޯޗުގީޒުން ކުރިމަތީ ކާމިޔާބު ހޯއްދެވުމުގަ ކޮންތާކުން ކޯޗެއްތޯ ގެންނެވީ؟ ކޮން ކޮންފަދަ ވަރުގަދަ އަނެއް އަޒުމަކާ އެކުތޯ ނުކުމެ ގައުމު ދިފާއު ކުރެއްވި. މި ވާހަކަތަކަށް ރިއާޔަތްކޮށް، މި ވާހަކަތައް ގެނެސް އެއްޖީލުން އަނެއް ޖީލާ ހަމަޔަށް ކިޔާދީ، އެ ޖީލުން ހިތްވަރު ލިބިގެން ނުކުމެ، ހަމަ އަޅުގަނޑުމެން ގައުމު ދިފާއު ކުރަމުންނޭ މި އަންނަނީ. 3 ނޮވެމްބަރު 1988 ވަނަ އެރޭގެ ފަތިހު ވަގުތެއްގަ ޝަހީދު ހުސެން އާދަމް ނުކުންނެވީކީއޭ AK-47 ތަމްރީން ހައްދަވައިގެން ހުރި އެންމެ މޮޅު މީހާގެ ގޮތަކުންނެއް ނޫނޭ. އެންމެ ގިނަ ދުވަސް ސިފައިންގެ މީހާގެ ހައިސިއްޔަތަކުން ނޫނޭ. އެކަމަކު ގައުމަށްޓަކާ ދިފާއުވާން ކެރުނު ގަޑީގަ ނުކުމެ އެ ކުރެއްވި މަސައްކަތުގެ ނަތީޖާ ދިވެހިންނަށް އޮންނާނެ ފެނިފަ. އަޅުގަނޑަށް ހީވަނީ ގައުމު ކުޑަވުމަކުން ގައުމު ބޭރަށް ބަރޯސާ ކުރަންޖެހޭ މިންވަރު ނޫންހެން ގައުމުގެ ނިސްބަތުން ގައުމާ މެދު ފަޚުރުވެރިވާންޖެހޭ. ހިނގާ ސިންގަޕޯގެ ވާހަކަ ދައްކާލަމާ. ވަށައިގެން އޮތް މަލަކާ ކަނޑުއޮޅި ކައިރީގައި އޮތް މާސިންގާ ބޮޑު މެލޭޔާ ކިންގްޑަމްގެ ހިމެނޭ ކުޑަ ކުޑަ އެންމެ ރަށެއް މީ. ގާތްގަނޑަކަށް މާލެ އަތޮޅު އުތުރުބުރި ވާ ވަރު ތަނެއް ސިންގަޕޯއަކީ. އެއްވެސް އެއްޗެއް އުފެއްދޭ ތަނެއް ނޫން، ދަނގަޑެއް ހަކަތައެއް، އަނެއް އެއްވެސް އެއްޗެއް ހުރެ ފެނެއްވެސް ހުރި ތަނެއް ނޫން އެންމެ ކުޑަމިނުން. އިނގޭތޯ؟ ނަމަވެސް ދުނިޔޭގެ އޭޝިޔާ ބައްރުގަ މި ސަރަހައްދުގަ އިޤްތިޞާދީ ގޮތުން އެންމެ ވަރުގަދަ އެންމެ ދުޅަހެޔޮ ގަދަ ގައުމަކަށް ސިންގަޕޯ ވެގެން އެދިޔައީ. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންނަށް އެ ވެވޭނެ ޗާންސް އެބަ އޮތޭ. ތެދެއްމެ އަޅުގަނޑުމެންނަށް އެންމެ ރަނގަޅަށް މަސައްކަތް ދައުލަތު ނުކުރެވި ހުރެދާނެ. އެ ބަޔަށް ދެން އަޅުގަނޑުމެން ދާންވީ. އެހެންވީމަ މި ގައުމު ކުޑަވުމަކުން، މި ގައުމު ބޭރުން އެއްޗިހި އެތެރެ ކުރަން ޖެހުމަކީ ދިވެހިރާއްޖޭގެ މިނިވަންކަން ގެއްލެންޖެހޭ، ނުވަތަ މިނިވަންކަން ނެތިގެން ޝަކުވާ ކުރަންޖެހޭ ކަމެއް. މިއަށް ވުރެ ބޮޑަށް ފަޚުރުވެރިވާންޖެހޭ ގައުމެއް މީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ މިހާ ހިސާބުން ވަގުތު ހަމަވާކު ނިންމާލަން މިޖެހެނީ. ހަމަ މި ވާހަކަ ވަރަށް ދިގުކޮށް ދެއްކިދާނެ. އެހެންނަމަވެސް ހަމަ ވަގުތު ނެތުމާއެކު މިހާ ހިސާބުން ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތިން ބޭފުޅުން ވަޑައިގެންދެއްވީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން މިރޭގެ ރާއްޖެ މިއަދު އަޅުގަނޑު ނިންމާލާނަން. ނިންމާލުމުގެ ކުރިން ހަމަ ރާއްޖޭގެ ފަޚުރުވެރި މިނިވަން ދުވަހުގެ ތަހުނިޔާއާ ހެޔޮއެދުންތައް ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އަރިސްކުރަން. މިހާ ހިސާބުން ޕްރޮގްރާމް ބެއްލެވި ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަމުން ވަކިވެދާނަން. ވައްސަލާމު ޢަލައިކުމް.